އެޑިޓަރުގެ ސުވާލު ޕްރޮގްރާމް ބަލަން ތިބޭ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ހަފްތާގެ އެޑިޓަރު ސުވާލު އަޅުމެން ބައްދަލުކޮށްލީ ވަރަށްވެސް މުހިއްމު މައުޟޫޢަކާ ގުޅިގެން. އަޅުމެން ރާއްޖެ ބަލާލާއިރު، ދުނިޔެ ބަލާލި ކަމުގަ ވިޔަސް ހަމަ އެންމެ ގިނަ މީހުން މަރުވާ އެއް ސަބަބު މަގުމަތީގަ މި ހިނގާ އެކި އެކި އެކްސިޑެންޓުތައް. ދުނިޔެ ބަލާއިރުވެސް ބައެއް ބަލިތަކަށްވުރެސް އާއްމުކޮށް މީހުން މަރުވާ ދިމާވާ އެއް ސަބަބަކީ އެކްސިޑެންޓުތައް. އެކްސިޑެންޓުތަކުގަވެސް ބޮޑަށް މީހުން މި މަރުވަނީ ބޮލަށް ލިބޭ އެކި އެކި އަނިޔާތަކުގަ. މީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އަޅުމެން މާލެ ސަރަހައްދަށް ބެލިޔަސް އަދި ބޮޑެތި ސިޓީތަކަށް ބެލިޔަސް، އަތޮޅުތެރޭގެ އެހެން ރަށްރަށަށް ބެލިޔަސް، އަޅުމެންނަށް ދޭތެރެއަކުން ޒުވާނަކު ނުވަތަ އުމުރުން ދުވަސްވީ ބޭފުޅަކުވެސް ނުވަތަ ކުޑަކުއްޖަކުވެސް ކޮންމެސް އެކްސިޑެންޓަކުން ބޮޑެތި އަނިޔާތަކެއް ވެގެން އަބަދުވެސް އަޅުމެންނަށް މި ވާހަކަތައް އަޑުއިވޭ، މި ހަބަރުތައް އަޅުމެންނަށް ފެނޭ. މީ ގައިމުވެސް ވަރަށް ހިތްދަތި ކަމެއް. އަޅުމެން މި މައުޟޫޢަށް ވާހަކަ ދައްކާލަން އަޅުމެން މި ހަފްތާގަ އަޅުމެން ޕްރޮގްރާމަށް މި ދައުވަތު ދިނީ ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް ހުސެން އަސްލަމް. އަސްލަމް، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް. އަޅުމެން ޕްރޮގްރާމުގަ މި އަޅުމެން ފެށުމުން ފާހަގަކޮށްލިހެން ބޮޑަށް މި ސިޔާސީ އިޖްތިމާޢީ މިކަހަލަ އިޝޫސްތަކަށް އަޅުމެން ބޮޑަށް ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑު ވަރަށް ޝައުގުވެރިވާ ދާއިރާއެއް މިއަކީ މި އެކްސިޑެންޓްތަކުގެ ވާހަކަ ދައްކާލަން އިނގޭތޯ. މި އަޅުގަނޑު ހަމަ މި އަޅުގަނޑަށް ހަމަ ކުރީރޭކުވެސް އަޅުގަނޑަށް ކުރެވުނު ތަޖުރިބާއެއް. އަޅުގަނޑު މި ހުޅުމާލެއިން ކޮފީއެއް ބޮއެގެން މާލެއަށް އައިއިރު ހަމަ ދެ އެކްސިޑެންޓު އަޅުގަނޑު ދިމާވި. އެމްބިއުލާންސްތައް ދުއްވާތަން ފެނުނު. ހަމަ ގައިމުވެސް ވަރަށް ބިރުވެރިކޮށް މި ހާލަތު މި އޮތީ އިނގޭތޯ. ތިބޭފުޅުންގެ ތަފާސް ހިސާބުތަކެއް އެބަހުރި. މި އަހަރަށް ބަލާއިރު ހަމަ ފުރަތަމަ ކުއާޓާގަވެސް މަގުމަތީގަ އެކްސިޑެންޓުތައް ހަމަ މަދެއް ނޫން. މިދިޔަ އަހަރަށްވުރެ ހަމަ އިތުރުކަމަށް މި ދައްކަނީ ދެއްތޯ. މި ކޮބާތޯ އަސްލު އަހަރަކަށްވުރެ އަހަރެއް، ފަހަރަކަށްވުރެ ފަހަރެއް މި އެކްސިޑެންޓު ހިނގާލެއް މި އިތުރުވާ ކަމަށް މި ފާހަގަ ކުރެވޭ ސަބަބުތަކީ ކޮބާތޯ؟ މި ތީގަ ހަމަ ފާހަގަ ކުރެވޭ އެއްކަންތައް މި އަޅުމެންނަކަށް ނުފެނޭ މާލޭ ސަރަހައްދަށް އަސްލު ވެހިކަލް ރަޖިސްޓްރީ ކުރުން، އެތެރެ ކުރުން ކޮންޓްރޯލް ވެގެން ދާތަން. އަސްލު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި މިހާރު މާލޭ ވަރަށް ކުޑަ ސަރަހައްދެއް ދެއްތޯ ބިމުގެ ގޮތުން ބަލަން. އެހެން މި ސަރަހައްދަށް އެކަށީގެންނުވާ އަދަދަށްވުރެ ވެހިކަލް ވެސް ގިނަވެފަ މިއޮތީ އިނގޭތޯ. ދެން އެއީ ވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ސަބަބެއް. ދެން އަނެއް ކަމަކަށް މި އަންނަނީ މަގު މި ބޭނުން ކުރާ ފަރާތްތައް، ދުއްވާ ފަރާތްތަކުން ފަރުވާ ކުޑަކޮށްލެވޭ ފަހަރުތައް އެބަ އާދޭ. އެވެސް އެކްސިޑެންޓު ގިނަވާން ހަމަ ދިމާވާ ސަބަބުތަކުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް. ދެން އޭގަ ހަމަ ފާހަގަކުރެވެން ބައެއް ފަހަރު ތި ފާހަގަކުރެވޭ މިހާރު ބްރިޖް ހައިވޭގަ ހަމަ ހާއްސަކޮށް ދިމާވާ އެއް މައްސަލައީ ދެ އުޅަނދު ދެމެދުގަ ބަހައްޓަން ޖެހޭ ދުރުމިން ނުބަހައްޓާ ދުއްވުން. މިހާރު އެކްސިޑެންޓެއް ވެއްޖެ ދެން ހަމަ ފަހަތުން ބަރިއަކަށް އެބަ ދޭ. އެ ފާހަގަ ކުރެވެނީ އެ ގަވާއިދުގަ ބުނާ މިންގަނޑަށް ދުރުމިން ނުބެހެއްޓި ދުއްވޭތީ އެހެން އެ ދިމާވަނީ. ދެން އަނެއްކާ އަޅުގަނޑަށް ފާހަގަ ކުރެވިފަ އެބަހުރި މި އެކްސިޑެންޓް ވާއިރުގަ މާ ބޮޑަށް ދެ އުޅަނދު މެދުން އެބަ ދުއްވާ. މާ ބޮޑަށް މަގުގެ ހަމަ ދެ އުޅަނދުވެސް މަގު ކަނާތް ފަޅިއަށް ޖެހިގެން ސެންޓައިން ދުއްވައިގެން ދެ އުޅަނދު ދެމެދު ޖެހިގެން މިކަހަލަ އެކްސިޑެންޓްތައް އެބަ ހިނގާފަ ހުރޭ. މި އަސްލު މި އެކްސިޑެންޓްތައް އިތުރުވާން މި ފާހަގަ ކުރެވިފަ މިހިރީ މި ބުނާހެން މާލެ ސަރަހައްދަށް ވެހިކަލްތައް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ހަމަ އެކަށީގެންނުވާ އަދަދަށްވުރެ ވެހިކަލްތައް ގިނަވުމާ ދެން މި ދުއްވާ ފަރާތްތަކުގެ ހަމަ ފަރުވާކުޑަ އަމަލުތަކުގެ ސަބަބުން. ކިއްތޯ އަޅުމެންގެ މަގުތައް ދުނިޔޭގެ އެހެން ގައުމުތަކަށް ބަލާއިރު އަސްލު މި އަޅުގަނޑަށް ފާހަގަވޭ ބާރަށް ދުއްވަން މަޖުބޫރު ހާލަތްތައް އެބަހުރި އިނގޭތޯ. މިސާލަކަށް މި ބައެއް ދުނިޔޭގެ އެހެން ގައުމުތަކަށް ބަލާއިރު ވަޒީފާއަށް ދިއުމަށްޓަކާ މި އެއްތަނުން އަނެއްތަނަށް މި ދާންވެގެން ގަޑި 2 ގަޑި ދުއްވަން ޖެހޭ. ހަމަ ގައިމުވެސް ވަގުތު ކުޑަ ކުރުމަށްޓަކާ ބާރަށް ދުއްވަން. އެކަމް މާލެއަށް ބަލަންޏާ މިސާލަކަށް މާލެ ހުޅުމާލެ އަޅުމެން ދާއިރުވެސް 20އަކަށް މިނެޓުން ހަމަޖެހިގެން ދެވޭ ގޮތަށް މި އޮތީ ދެއްތޯ. އޮއްވަ އެކަމް ތި ވިދާޅުވަނީ ހަމަ މީހުން އެއަށް ނުވިސްނާ އަމަލު ކުރެވެނީ ދެއްތޯ. ކިއްތޯ އަޅުމެންގެ މަގުތައް މި ހެދިފަ ހުރި ގޮތް އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔަ މި އައްޑޫ ކަހަލަ މި ކުރީގަ ވަރަށް އެކްސިޑެންޓް އާއްމު ތަންތަން ފަހުން މި ގެނައި ބަދަލުތައް. ކިހިނެއްތޯ އަޅުމެންގެ ރާއްޖޭގަ ހާއްސަކޮށް މާލެ އޭރިއާގަ މި އެކްސިޑެންޓްތައް ގިނައިރު އަޅުމެން މަގުތަކާ ޓްރެފިކް ފްލޯ މި އޮތް ގޮތް އިޝޫއަކަށް ވޭބާ ނުވަތަ ހަމަ މީހުންގެ ފަރުވާ ކުޑަކަމާ މި އުޅެނީ؟ އަޅުމެންގެ އަސްލު މަގުތައް ހުރި ގޮތްވެސް އިޝޫއަކަށް ވޭ އިނގޭތޯ. ދެން ހަމަ ތި ފާހަގަ ކުރެވިފަ ދެން ކުރިން މި އައްޑޫގަވެސް އަޅުމެން ހަމަ ކުރިން ފާހަގަ ކުރެވިފަ ހުރި އެންމެ ފުރަތަމަ ލިންކް ރޯޑް ހެދިގެން އައިރު ސަލާމަތީ ގޮތުން ފުރިހަމަ ވާންޖެހޭ މާ ބޮޑެތި ކަންތައްތަކެއް އެތާ ފުރިހަމަވެފައެއް ނެތް. އަރިމަތީގެ ފެންސް ނެތުމާ ނޫނިޔާ އެ ހުރި ބޮޑެތި ލެނބުންތަކުގަ މަގު ނުފެންނަ ގޮތަށް ގަސްތައް ހެދިފަ ހުރުމާ މިކަހަލަ ކަންކަން ދިމާވޭ. ދެން ހަމަ އެގޮތަށް ފާހަގަ ކުރެވެން މި މިހާރު ހިނގާ ބަލަމާ ހުޅުމާލެއަށް ގެނެސް އޮތް ބަދަލުތައް ދެއްތޯ. ކުރިން އެ މަގުތަކަކީ މިހާރު ބުރުތައް ހަރުކޮށް، ބުރުތައް އަޅުމެން ހެރީ ހަދާފަ ދެއްތޯ. އެހެންވީމަ ކުރީގަ ވާގޮތަކީ އެތަން ހަމަ ހުސްކޮށް އޮންނަ ތަނެއް. މި މީހުންތައް ޓާން ނެގުމުގަ ނޫނިޔާ މި ފަރާތް ފަރާތަށް ލެނބުމުގަ ހަމަ ބޭނުން ގޮތަކަށް އަމަލު ކުރަމުން ދިޔަ. އެހެންނަމަވެސް އެ މަގުތަކުގަ މިހާރު އެ ބަދަލުތައް ގެނައިމަ އަޅުމެން އެބަ ރައްކާތެރިކަން ފާހަގަކުރޭ. ހަމަ މަގުތައް ފަރުމާ ކުރެވިފަ ހުންނަ ގޮތްވެސް މީ ހަމަ ދިމާވާ ކަމެއް. ދެން އަނެއްކާ މަގުތައް ފަރުމާ ކުރެވިފަ ހުންނައިރު އަޅުމެންނަށް އެބަ ފެނޭ ބައެއް މަގުތައް މިހެން މާބޮޑަށް މި ތެދަށް ހުންނަ މަގުތައް. އަސްލު ވާގޮތަކީ މަގުތައް ހެދުމުގަ ކަތިކޮށް ހުންނަ މަގުތައް ހުންނަ ކަމުގަ ވަންޏާ ވާގޮތަކީ އެ މަގުން ބޮޑު މަގަށް ނިކުތުމުގެ ކުރިން ކަތިކޮށް އޮންނަ ކަމަށް ވަންޏާ މަގު ފެންނަލެއް ފަސޭހަވާނެ ދެއްތޯ. އެ އަޅުމެންގެ ހަމަ މި މީހުންގެ އަމަލުތަކާ އަދި ހަމަ އެގޮތަށް މި މަގުތައް ހެދިފަ ހުރި ގޮތް ނޫނީ ފަރުމާ ކުރެވިފަ ހުރި ގޮތްވެސް އެބަ ދިމާވޭ. ހަމަ އެގޮތަށް މަގުމަތީ ކުރެހުންތަކާ މަގުމަތީ ހުންނަންޖެހޭ ނިޝާންތައް ނެތުން. މިސާލަކަށް ހިނގާ ބަލަމާ މި ބްރިޖް ހައިވޭ ދެއްތޯ. ބްރިޖް ހައިވޭގަ މިހާރު ދެން އެ ސަރަހައްދު ހިނގާފާނެ ނުރައްކާތެރި އެކްސިޑެންޓްތަކުން ރައްކާތެރިވުމުގެ ގޮތުން އަޅުގަނޑުމެން މި އޮންނަނީ ކަނޑައަޅާފަ އެއާޕޯޓަށް ވަންނަން ބޭނުންވާ ފަރާތްތަކުން މަގުގެ ވާތް ފަރާތަށް ޖެހެން ދެއްތޯ. މި މާލެއިން އެއާޕޯޓަށް ދާ ކަމުގަ ވެއްޖެ. ދެން ހަމަ އެގޮތަށް ހުޅުމާލެ މާލެ އަންނަ ކަމުގަ ވެއްޖެ އެއާޕޯޓަށް ދާ ފަރާތްތަކުން މަގުގެ ކަނާތް ފަރާތަށް ޖެހެން ދެއްތޯ. މާލެ ކޮޅުމިޖެ ވާތް ފަރާތަށް. އެހެންނަމަވެސް ތާ ހުންނަ ކުރެހުންތައް އަދިވެސް ބަދަލެއް ނުވެވޭ ދެއްތޯ. ފެންނަން މިއޮތީ ހަމަ އެ ވާތް ފަރާތަށް ލޭނު ގޮސް މިއޮންނަނީ ކުރިއަށް ވެސް ދެވިދާނެ ކަމަށް، ވާތް ފަރާތަށް ވެސް ދެވިދާނެ ކަމަށް. މި ކަންކަން ވެސް ބަދަލުވާން އެބަޖެހޭ ދެއްތޯ. މިހާރު މަގުމަތީގެ ހުންނަ ކުރެހުންތަކަށް ގިނަ ފަރާތްތަކުން އަމަލު ކުރާނެ. އެކަމަކު ވާގޮތަކީ މި ހާއްސަކޮށް އެއާޕޯޓް ތަންތާ އެ ލޭނުގަ ތިބެފަ ދެން މި ކަނާތް ފަރާތުގަ އޮންނަ ލޭނުގަ އޮންނަ މީހަކު މި އެއާޕޯޓަށް އަޅަން އުޅޭ ކަމުގަ ވެއްޖެ ހަމަ ނުރައްކާތެރި އެކްސިޑެންޓްތައް އެބަ ހިނގާ. ދެން އަޅުމެން އެ ކުރެހުންތައް އެހެން ހުރިކަމުގަ ވެސް ބޮޑަށް އެގޮތަށް މި އަމަލު ކުރަނީ. އެހެންވީމަ މިކަހަލަ ކަންތައްތައް ވެސް އެބައާދޭ މަގުމަތީގަ ހުންނަން ޖެހޭ ނިޝާންތައް ނެތުމާ، ކުރެހުންތައް ނެތުމާ، މި ސަލާމަތީ ގޮތުން ފުރިހަމަ ވާން ޖެހޭ ކަންކަން ފުރިހަމަ ނުވުން ވެސް އެ ހަމަ އެކްސިޑެންޓް އިތުރުވާން ދިމާވާ ކަންތައްތައް ތެރޭ ހިމެނޭ. އާތިފާ ކުރާނު ފާހަގަ މި ބްރިޖް ލައިޓުގެ އިންނައިރު، މި ލައިޓުން އެބަ އިނގޭ ދެވޭނެ ކިހިނެއްކަން. ދެއްތޯ؟ އާދެ. ކުރެހުން މި ބަދަލު. ދެން ތި ފާހަގަ ކުރެވެން އަޅުގަނޑު ފާހަގަވެން މި ހުޅުމާލެ މި ފަހުން މި ބުރުތަކެއް މި ހެދި ދެއްތޯ؟ ކިހިނެއްތޯ މީގެ ނަތީޖާ ކިހިނެއްތޯ؟ ބުރުތައް ހެދި ފަހުން އަޅުގަނޑުވެސް ދެން ހަމަ ކޮންމެސް ވަރަކަށް ހުޅުމާލޭގެ އުޅޭ ރައްޔިތުންނާ މަޝްވަރާ މި ވާހަކަ ދައްކާލި ހަމަ އޭގެ އިތުރުން މި ޓެކްސީ ޑްރައިވަރުންނާ ބައްދަލުވާ ފަރާތްތައް އެބޭފުޅުންނާ އަޅުގަނޑު ވާހަކަ ދައްކާލި. ދެން އެބޭފުޅުން ފާހަގަކުރައްވާ ގޮތުގަ އެ ބުރުތައް ހެދި ފަހުން ފަސޭހަ ކަމަށް ފާހަގަކުރެވިފަ ހުރީ. ދެން އަނެއްކާ އަޅުގަނޑުމެންގެ ސްޓެޓިސްޓިކްސް ބަލާއިރުގަ އެ ކުރިން އެ ހިނގާ އަދަދުތަކަށްވުރެ އެކްސިޑެންޓްތައް ހިނގުން ވެސް އަސްލު މަދުވެފަ ހުރިކަން ފާހަގަކުރޭ. ދެން އަޅުގަނޑު ވެސް ފާހަގަ ކުރެވޭ ހަމަ އެ ހުޅުމާލެއަށް ދާއިރުގަ ދެން ރަނގަޅަށް ބުރު ފޮލޯ ކުރަން، ބުރު ކައިރިން ވަށާލަން ވާ ގޮތަށް ރަނގަޅަށް ވަށާލެވިއްޖެ ކަމުގަ ވާނަމަ އޭގެ ރައްކާތެރިކަން ވެސް ލިބޭ. ދެން އަޅުގަނޑު ހަމަ ގިނަ ފަރާތްތަކާ މަޝްވަރާ ކޮށްލިއިރުގަ ފާހަގަކޮށްފަ ހުރީ ވަރަށް ފަސޭހަ އެގޮތަށް ބުރުތައް ހަދާފަ ހުރީ. ދެން އެކްސިޑެންޓްތައް ވެސް ހިނގާލެއް އަސްލު މަދު އެތަންތަން. އާދެ. ތި ކުރިން ފާހަގަކުރިހެން ބޮޑު މަގެއް އޮންނަނީ އެކި ކޮޅުކޮޅަށް އަޅަން އުޅެގެން އެކްސިޑެންޓްތައް ވަމުންދަނީ ދެއްތޯ؟ ދެން ސަމް އަޅުމެން ރާއްޖޭގަ މި ވަރަށް ފާހަގަވާ ކަމެއް މި މިސާލަކަށް ކުށްކުރުން އިތުރުވާއިރު ފުލުހުން ކޮބާހޭ ސުވާލު ކުރާނެ ދެއްތޯ؟ މި އެހެން ކަމެއް އިތުރުވާއިރު ސިޔާސީ މީހުން ކޮބާހޭ؟ މި އެކަކު އަނެކަކު ކުށްވެރި ކުރުމުގެ ސިޔާސަތުތަކެއް އޮވޭ. އެކްސިޑެންޓާ ގުޅިގެން ވަރަށް ގިނަ ދެކޭ ވާހަކައެއް، ފުލުހުން ސަމާލުކަން ދެނީ ސްޓިކާ ޖަހަންށޭ، ނޫނިއްޔާމު ވެހިކަލް ޓޯ ކުރަންށޭ، އެއީ ދައުލަތަށް ލާރި ލިބޭތީއޭ. އެ ބަދަލުގަ އެކްސިޑެންޓްތައް މަދުކުރާކަށް އެ ފޯރިއެއް ނުހުރޭ. އެހެންވެ އެކްސިޑެންޓްތައް މި މަދު ނުވަނީ. އަސްލު ކިހިނެއްތޯ ތިބޭފުޅުން ދެން ޕްރިވެންޝަންގެ ވަރަށް ބޮޑަށް މި އަސްލު ތި އުޅުއްވަނީ. ކިހާ ވަރަކަށް ފުލުހުން ފޯކަސް ކުރާ އޭރިއާއެއްތޯ މި އެކްސިޑެންޓްތައް މަދުކުރުން؟ އަދި ތިބޭފުޅުން ކިހާ މަސައްކަތެއް ޑެއިލީ އަދި މަންތްލީ އެގޮތަށް ކުރައްވާތޯ؟ މި އަޅުމެންގެ ހަމަ އެންމެ ބޮޑު މަޤްޞަދަކަށް މި އޮންނަނީ މަގުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުން. މަގުމަތީ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ވާނީ ތި ދެންނެވިހެން އެކްސިޑެންޓް ވާ މިންވަރު މަދު ކުރެވިގެންތާ ދެއްތޯ؟ ހަމަ އެއީ އަޅުމެންގެ މެއިން ފޯކަސްއަކަށް މި އޮންނަނީ. ދެން ހަމަ މި ތިން ފާހަގަކޮށްލެވި ދެން ވާގޮތަކީ ޕަބްލިކްގެ ގަބޫލުކުރާ ގަބޫލުކުރުން ތަފާތު. އަނެއް އެބޭފުޅުން ގަބޫލުކުރާނީ އަޅުގަނޑަކީ ހަމަ އެބޭފުޅުން ރައްކާތެރި ކުރަން ތިބޭ ބައެއް ގޮތަށް ވެސް ގަބޫލުކުރާނެ. އެންމެ ކަމެއް ވެސް މި ގޯސްކޮށްދާކަށް ޕަބްލިކުން ގަބޫލެއް ނުވާނެ. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތަށް އަޅުގަނޑު ހަމައެކަނި މިދިޔަ އަހަރުގެ ތަފާސް ހިސާބުތަކަށް ބަލާލީމަ، 27,000ށްވުރެ ގިނަ ފަރާތްތަކަށް އަޅުގަނޑަށް މި މައުލޫމާތު ފޯރުކޮށްދެވިފަ އެބަހުރި. އެއީ ހަމަ 27,000 އަޅުގަނޑު މި ފާހަގަކުރީ އަޅުމެންގެ އެކި އެކި ހަރަކާތްތައް ކްލާސްތަކުގަ ހަމަ މި ބައްދަލުވެ މައުލޫމާތު ފޯރުކޮށްދެވިފަ ހުރި ފަރާތް. އަދި އޭގެ އިތުރުން އަޅުމެން ރޭޑިއޯ ޓީވީ މެދުވެރިކޮށް މައުލޫމާތު ފޯރުކޮށްދެވިފަ ހުރި. ހަމަ އަޅުމެންނަށް މަގުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަމާ ގުޅޭގޮތުން ޚާއްޞަކޮށް އެކްސިޑެންޓް މަދުކުރުމަށް އަޅުމެންނަށް ހަމަ މި ވަރަށް ގިނަ މައުލޫމާތުތައް ފޯރުކޮށްދެވޭ. ދެން އޭގެ އިތުރުން އަޅުމެން ހަމަ މި ޓާގެޓް ކުރަން އެބަ ޚާއްޞަކޮށް ހަމަ ސްކޫލް މަދަރުސާތަކުގެ ދަރިވަރުންނަށް އެކުދިންނަކީ މާދަމާ ޒުވާނުން ގޮތުގަ މަގުމައްޗަށް ނިކުންނަން ތިބި ފަރާތްތައް ޒުވާނުންނަށް ޓާގެޓްކޮށް ކުރިއަށް ގެންދަން. ޑްރައިވަރުންނަށް އަމާޒުކޮށް ޚާއްޞަކޮށް އެބަ ކުރިއަށް ގެންދަން. ޚާއްޞަކޮށް ޓެކްސީ ޑްރައިވަރުންނަކީ ގިނަ ވަގުތު މަގުތައް ބޭނުންކުރާ ފަރާތްތަކަށް ވާތީ. ދެން ހަމަ ޕަބްލިކުން ވެސް ފާހަގަކުރާހެން މި އާދެ ބައެއް ފަހަރު ޓެކްސީ ޑްރައިވަރުންނާ ގުޅޭ ކޮންސާންތައް ދެއްތޯ؟ އަތް ނަގާލުމާއެކު މަގުމައްޗަށް މަގު މެދަށް ހަމަ އެބަ ހުއްޓޭ. ކަންމަތިން ވެސް ދަތުރު ނަގަނީ. ދެން މިކަހަލަ ކަންކަން ފާހަގަކުރެވޭތީ އަޅުގަނޑުމެންނާ ދެން މިނިސްޓްރީ، ޓްރާންސްޕޯޓް މިނިސްޓްރީ ވެސް މި އޮންނަނީ ގަވާއިދުގަ ވެސް ކުޑަކޮށް މި ޓެކްސީ ޑްރައިވަރުންނަށް ހުއްދަ ދޭ އިރުގަ ޕްރޮގްރާމެއް ފުރިހަމަ ކުރާ ގޮތަށް ކަނޑައަޅާފަ. ދެން އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަ އެބޭފުޅުންނަށް ޕްރޮގްރާމެއް ހިންގަން. އަޅުގަނޑުމެން އަހަރަކު ޓެކްސީ ޑްރައިވަރުން ހަތަރު ޕްރޮގްރާމް އެބަ ހިންގަން. އަހަރަކު ހަތަރު ޕްރޮގްރާމް. ގާތްގަނޑަކަށް އޭގެން ޕްރޮގްރާމެއްގަ ކޮންމެ ފަހަރަކު 300، 400 ހަ ބޭފުޅުން އެބަ ބައިވެރިވޭ. ބައިވެރިވެފަ ޕްރޮގްރާމް މި ފުރިހަމަ ކުރަނީ އެކަމު ގާތްގަނޑަކަށް 100 ހަ ބޭފުޅުން. ދެން އަޅުމެން މި ފުރުސަތު ހުޅުވާލާފަ އެ ބޭފުޅުންނަށް މި ކުލާހަށް އަންނަން ދައުވަތު ދިނީމަ ދެން އާދެވޭ ދެ ތަންކޮޅެއް މަދުކޮށް. ދެން ނަމަވެސް މިދެންނެވި ވަރަކަށް ބައިވެރިވޭ. ދެން އެބޭފުޅުންނަށް އަޅުމެން ހަމަ ކިޔާދެން އެކްސިޑެންޓް ހިނގަން މެދުވެރިވާ ސަބަބުތަކާ އެކްސިޑެންޓްތަކުން ރައްކާތެރިވާން ކުރަންޖެހޭ ކަންކަމަށް މި ބައިބައި ހަމަ ކިޔާދެން ހުރިހާ ފަރާތްތަކަށް ވެސް. ދެން ސްކޫލް މަދަރުސާތަކުގެ ބެލެނިވެރިންނަށް މި ގެންދާ އެވެއާނަސް ޕްރޮގްރާމްތަކުގަ ހާއްސަކޮށް މި އާބާދީ ބޮޑެތި މަގުތައް ރަނގަޅު ފެންވަރުގެ ހެދިފަ ހުރި ސަރަހައްދުތަކުގަ އަޅުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭ. މި ހާއްސަކޮށް މި ނުރައްކާތެރި އެކްސިޑެންޓްތައް ހިނގަން މެދުވެރިވާ ސަބަބުތަކަށް ބަލާ މި ކިޔާދެނީ ސަމް. މިހާރު މިސާލަކަށް ރޯޑު ވާދިނަސް މިންގަނޑަށް އަހަރީ ފީ ދެއްކުން މިކަހަލަ ކަންތައްތަކަށް ވުރެ ބޮޑަށް އަޅުމެން މި ކިޔާދެނީ ރޯޑު ވާދިނަސް ހެއްދުމުގެ މުހިއްމުކަން. ހަދަން ޖެހޭ ސަބަބުތައް މި ކިޔާދެނީ. ރޯޑު ވާދިނަސް ނުހަދާފިޔާ ދިމާވެދާނެ ކަންކަން. ދެން އޭގެ އިތުރުން ހެލްމެޓް އެޅުމާ، ސީޓް ބެލްޓް އެޅުމާ، މިކަހަލަ ކަންކަން އަޅުމެން ހަމަ އެވެއާނަސް އާ ފުދޭވަރަކަށް އަޅުމެންނަށް ހިނގޭ. އިނގޭތޯ؟ ދެން އޭގެ އިތުރުން ހަމަ ފެންނާނެ ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް އަޅުމެން ފޭސްބުކްގަސް އެބަ އެވެއާނަސް ޕްރޮގްރާމްތައް ހިނގޭ. އިނގޭތޯ؟ އެއީ ހަމަ އެކްސިޑެންޓް މަދުކުރަން އަޅުމެން ކުރެވޭ ކަންކަން. ދެން މި އެކްސިޑެންޓް މަދުކުރަން ދެން ކުރެވޭ އަނެއް ކަންތައްތަކީ ހާއްސަކޮށް މި އެކްސިޑެންޓް ހިނގާ ޕޮއިންޓްތައް. މިހާރު ހުރެދާނެ ތަންކޮޅެއް ގިނައިން އެކްސިޑެންޓް ހިނގާ އެއް ޕޮއިންޓެއް ދެއްތޯ. އެގޮތަށް އެ ހުންނަ ތަންތަން އަޅުމެންނަށް ފާހަގަ ކުރެވުނީމަ، އެތަންތަން އެބަ ދިރާސާ ކުރޭ، ކީއްވެގެންތޯ އެތަންތަނުގަ މި އެކްސިޑެންޓްތައް ހިނގަން މެދުވެރި ވަނީ. ބަލާފަ އެ އެކްސިޑެންޓް މެދުވެރިވާން ހުރި ސަބަބުތައް ކުޑަކުރުމަށް ކުރެވެން ހުރި ކަންތައްތައް އަޅުމެން ކުރޭ. ބައެއް ފަހަރު އެ މަގުގަ ގެންނަން ޖެހޭ ބަދަލެއް އޮތިއްޔާ އެ ބަދަލު ގެނައުން ނޫނީ އެތަނުގަ ސްޕީޑް ބްރޭކަރެއް ބަހައްޓަން އެ ބެހެއްޓުން ނޫނިއްޔާ މަގު ކޮޅު ބަދަލު ކުރަން ޖެހިއްޖެ ކޮޅު ބަދަލު ކުރުމާ މިފަދަ ކަންކަން ވެސް އަޅުމެން މީ ކުރިން ވެސް ހުންނާނެ ކޮށްފައި ގޮތަށް. އެހެންމަ އެގޮތަށް އެ ގެންނަން ޖެހޭ ބަދަލުތައް ވެސް އަޅުމެން އެ ދިރާސާ ކޮށްފަ ގެންނާނެ. ތި ވަރަށް ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ފާހަގަކުރެއްވީ. ތަފާތު ހިސާބުތަކަށް ހާލަތަށް ބަލާ ގެންނަން ޖެހޭ ބަދަލުތައް ގެންނަ ވާހަކަ ދެއްތޯ. މި އަނެއް އަޅުމެން އަސްލު މި އަޅުމެން ހިސާބުތައް ބަލާލާއިރުގަ މި އަހަރުގަ މި ފުރަތަމަ ކުއާޓަރުގަސް މި ހިނގި އެކްސިޑެންޓްތަކުގެ ތެރެއިން ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބަޔަށްވުރެ ބޮޑު އެކްސިޑެންޓްތައް މި ހިނގަނީ މާލެ ސަރަހައްދުގަ. ދެން އެ މާ ސަޕްރައިޒިން ކަމެއް ނޫން. އަޅުމެން ރާއްޖޭގެ އާބާދީގެ ބޮޑު ބައެއް މި އުޅެނީ މާލޭގަ. ދެން ގިނަ ވެހިކަލް ވެސް ހުރީ މާލޭގަ. ފެށުމުން ކުރިންވެސް ފާހަގަކުރައްވައިފި މާލޭ ސަރަހައްދަށް މި ކޭޓާ ކުރެވޭ ވަރަށް ވުރެ ގިނަ ވެހިކަލް ހުރި ކަމަށް ދެއްތޯ. ކޮބާތޯ މި ވެހިކަލް ގިނަވުމުގެ އިތުރުން ދެން މާލެ ސަރަހައްދުގަ އެކްސިޑެންޓުތައް މިހާ އާންމުވާ ސަބަބުތަކީ ކޮބާތޯ؟ މާލެ ސަރަހައްދުގަ ދެން މި އަޅުގަނޑު ފާހަގަކުރެވެނީ ދެން ކުރިންވެސް އަޅުގަނޑު ފާހަގަކުރިން ދެއްތޯ މި ގަވާއިދުގަ މި އޮންނަ ގޮތްގޮތަށް އަމަލު ނުކުރެވޭ ކަން އެ ހަމަ ފާހަގަކުރެވޭ އެއްކަންތައް. ދެން މި ވާގޮތަކީ އަނެއްކާ އަޅުމެން އެބައާދެ ހަމަ މި އަންނަނީ އަސްލު ފަރުދީ ޒިންމާގެ ބައި ބޮޑަށް މި އަންނަނީ ދެއްތޯ. އެ އަމަލު ކުރަންޖެހޭ ގޮތްތަކަށް އަމަލު ނުކުރޭ. މިހާރު އެކްސިޑެންޓް ވާން ދިމާވާ ސަބަބެއް އެ ހަނި ގޯޅިތައް ކަންކަން މަތީ ޕާކުކޮށްފަ ހުރުމާ މިފަދަ ކަންކަން ވެސް އެބަ ދިމާވޭ. ނޫނީ ޕޭމަންޓު މައްޗަށް އަރުވާ ޕާކުކޮށްފަ ދިމާވާ ގޮތަކީ މަގު ހިނގަން ބޭނުންވާ ފަރާތުގެ އެބަ ފައިބާ މަގަށް ވަނީ މި އެކްސިޑެންޓްތައް އެބަ ދިމާވޭ. ގިނަ ފަހަރަށް ވާގޮތަކީ ހިނގާ ފަރާތްތަކުން ފަސްއެނބުރި ބަލާނުލާ ހަމަ މި ފައިބަނީ ފޭބީމަ ފަހަތުން ޖެހި އެކްސިޑެންޓްތައް އެބަ ދިމާވޭ. މިހާރު ވެހިކަލްތައް އިތުރުވުމުގެ އިތުރުން އަޅުގަނޑުމެންގެ މި އަމަލުތައް އިސްލާހު ނުކުރާ ކަމުގަ ވެއްޖެ ހަމަ ނުރައްކާތެރި އެކްސިޑެންޓްތައް ހިނގުން އިތުރުވާނެ. ދެން މީގެ އިތުރުން ހަމަ ފާހަގަކުރެވޭ ކަންކަން އެބަހުރި ބައެއް ސަރަހައްދުތަކުގަ އެ ހުންނަންވާ އަލިކަން ނުހުރުމުގެ ސަބަބުން އެކްސިޑެންޓް ދިމާވެފަ ހުރޭ. އިނގޭތޯ؟ މިހާރު ހިނގާ ބަލަމާ މި ހުޅުމާލޭގަ ދެން ތަންކޮޅެއް ކުރީގަ ބައެއް މަގުތައް ވަރަށް އަނދިރިވާނެ. ހާއްސަކޮށް މި ފިތުރޯ ގަސްތައް މި ހުންނަ މަގު ކުރިން ވަރަށް އަނދިރިކޮށް އޮންނަ މަގެއް. އެ ދެން މިހާރު އެތަނުގަ ފްލެޓްތައް އައިސް، މީހުން އާބާދުވުމާ ގުޅިގެން ވަރަށް އަލިކޮށް. މިހާރު އެހެންމަ ބައެއް ސަރަހައްދުތައް އަދި މާލެ، ހުޅުމާލޭގަ ހުންނާނެ ކަހަލަ އަނދިރި މަގުތައް ގޯޅިތައް ފެންނަން ހުންނާނެ މިހާރުވެސް. އެހެންމަ އެކަހަލަ މަގުތަކުގަ މި ވާގޮތަކީ ހުޅުމާލެއަކީ ދެން ރަނގަޅު ފެންވަރަށް މަގު ހަދާފަ އޮންނަ ރަށެއް ވީމަ، ސަރަހައްދެއް ވީމަ، ވަރަށް ގިނަ ފަރާތްތަކެއް އެބަ ދުއްވާ ބާރަށް. ބާރަށް ދުއްވާ ހަދާ ކުއްލިއަކަށް މީހަކު މި ފެންނަނީ. ދެއްތޯ؟ ފެންނަ އިރުގަ ދެން ބުރޭކެއް ޖެއްސީމަ މި ގޮސް ޖެހޭ ހިސާބު ގޮސް ހަމަ މި މަގުމަތީގަ ހުންނަން ޖެހޭ އަލިކަން ނެތުމާ، އެ މަގުތައް ފަރުމާ ކުރުމުގަ ހަމަ ކުރިން ފާހަގަކުރެވޭ ހިނގި ކަންތައްތަކާ އަޅުގަނޑުމެންގެ އަމަލުތައް މި ހުންނަން ޖެހޭ ގޮތާ މީ ވެސް ހަމަ އެކްސިޑެންޓް އިތުރުވާ މެދުވެރިވާ ސަބަބުތައް. އިނގޭތޯ؟ ހަމައެކަނި ވެހިކަލް އިތުރުވުމެއް ނޫން. މި ދެންނެވި ގޮތަށް ވެސް އެކަންކަން ވެސް ފާހަގަކުރެވޭ. ތި ވިދާޅުވި މި އަލިކަމަށް ވަރަށް މުހިއްމު. އެކި މީހުންގެ ލޮލުގެ ފެނުން ހުންނާނެ އެކި ބާރަށް. ދެއްތޯ؟ އެކަންކަން ފާހަގަވާނެ ސައްހަ ކަމަށް. ދެން ތި ފާހަގަކުރައްވާފި މި ހިނގާ ބޭފުޅުން މި ޕޭމަންޓު މި ފުރުސަތު ނުލިބި މަގުމައްޗަށް ފައިބާ އުޅުމުން ކަންތައްތައް ހިނގާ ވާހަކަ. އަސްލު ކިހާވަރަކަށް ފާހަގަވޭތޯ ރާއްޖޭގަ މި ހިނގާ ހާއްސަކޮށް މި މަގުމަތީ އެކްސިޑެންޓްތަކުގަ މި ހިނގާ މީހުންތޯ ދުއްވާ މީހުންތޯ މި ކޮންބަޔަކަށްތޯ ބޮޑަށް އަނިޔާވެގެން އެކްސިޑެންޓްތައް ގިނައީ؟ ގިނަ އެކްސިޑެންޓްތައް ހަމަ ހުރީ މި ދުއްވާ ފަރާތްތައް. މި ދުއްވާ ފަރާތްތައް މި ފާހަގަކުރީ ވެހިކަލްތަކުގަ ދަތުރު ކުރާ ފަރާތްތަކަށް. އިނގޭތޯ؟ މިހާރު އާއްމުކޮށް ހަމަ ފެންނާނެ ސައިކަލެއްގަ ވެއްޖެއްޔާ ހަމަ ފަހަތުގަ އިންނަ މީހާ ހަމަ ބައެއް ފަހަރަށް އަނިޔާވެގެން އަނެއް އެބަ އާދޭ. އެހެންމަ މީގެ ފާހަގަކުރަން އެކްސިޑެންޓުގަ އަނިޔާ ވާ ގެއްލުން ވާ ފަރާތްތަކަށް ބަލާއިރުގަ ބޮޑަށް ހަމަ ސައިކަލް ދުއްވާ ފަރާތްތައް، އޭގަ ދުއްވާ މީހާ ހަމަ މި ފަހަތުގަ އިންނަ ފަރާތް. އެހެންނަމަވެސް ފާހަގަ ކުރެވޭ ހަމަ މަދުން ނަމަވެސް މި ދެންނެވި ގޮތަށް ހިނގާ މީހުންގެ މައްސަލަތައް. ހިނގާ މީހުންގެ މައްސަލައިގަ ހަމައެކަނި ޕޭމަންޓު މަތިން ފޭބުމެއް ނޫން. މަގު ހުރަސް ކުރުމުގެ ފަރުވާ ކުޑަކުރުމުގެ ސަބަބުން ވަރަށް ގިނަ އެކްސިޑެންޓް ހިނގާ. އިނގޭތޯ؟ އެއީ މަގު ހުރަސް ކުރާއިރުގަ ބަލާ ނުލެވި ކުއްލިއަކަށް މަގު ހުރަސް ކުރާތަން އެބަ އާދޭ. އެހެންވުމުގެ ސަބަބުން އަސްލު ހިނގާ މީހުންނަށް އެކްސިޑެންޓްތައް ދިމާވެފަ އެބަހުރި އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަ ކުރެވޭ ގިނަކޮށް އެގޮތަށް ހުންނަކަން. އެއީ މި މަގު ހުރަސް ކުރާ ސަމާލުކަން ދޭންޖެހޭ ކަންކަން ހުންނަ. މިހާރު ވެހިކަލްތައް ދުއްވާފަ އަންނައިރު އަންނާނީ ވަކި ސްޕީޑެއްގަ. ދެއްތޯ؟ ކުއްލިއަކަށް ވެހިކަލްއެއް ހުއްޓަން ވެސް ދަތިކަމަކަށް ވާނެ. އެހެން ނޫންތޯ ވާނެ؟ ހަމަ ބައެއް ފަރާތަކުން ވާގޮތަކީ ހަމަ ޒިބްރާ ކްރޮސްއެއް ފެންނައިރަށް މި އިހްސާސް ވަނީ މި ތިމަންނަ ހުރަސް ކުރަން އޮތް ތަނޭ. ދެން އެހެން މީހުން ޖެހޭނެ ތިމަންނަ ބަލަން. އެހެންނެއް ވެސް ނުވާނެ. ދެއްތޯ؟ އެއީ ވެހިކަލްއެއް ވަކި ވަރަކަށް ވުރެ ކައިރި ގޮތިއްޔާ ހަމަ މަޑުކުރިޔަސް އައިސް ޖެހޭ ވަރު އޮންނާނެ. ހަމަ ބަލަން ވާނެ އަބަދުވެސް ހުއްޓިފަ ދެކޮޅު ބަލާފަ ރައްކާތެރިކަމާއެކު ހުރަސް ކުރަން އެ ފުރުސަތު ލިބުނީމަ ހުރަސް ކުރުން. ނޫނިއްޔާމު ވެހިކަލްތައް ދެން އަޅުގަނޑު ހަމަ ވަރަށް ދެރަކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކުރަން ބޭނުންވާ ކަމެއް މި ޒިބްރާ ކްރޮސްއަކުން ހަމަ މަގު ހުރަސް ކުރަން ބަޔަކު މަޑުކޮށްގެން ތިއްބަސް ހަމަ ބައެއް ފަރާތަކަށް އެބަ ދެވޭ ފުރުސަތު ނުދެވި. ދެއްތޯ؟ ހަމަ ފުރުސަތު ނުދީ ދުއްވާފަ އެބަ ދޭ. އެހެންމަ މީ ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ކަންބޮޑުވާވެސް ކަމެއް. އެހެންމަ މި އެގޮތަށް ފުރުސަތު ނުލިބި، ހުރަސް ކުރަން ފުރުސަތު ނުލިބިއްޖެ ކަމުގަ ވާނަމަ، އަތް ހިއްލާލާ މަޑުކުރަން ބުނެލާނީ. އެގޮތަށް ޒިބްރާ ކްރޮސްއަށް ނުފައިބާ މި ރިސްކަކަށް ދޫކޮށްލާ ގޮތަށް ނުފައިބާށޭ، އަތް ހިއްލާފަ މަޑުކުރަން ބުނެލާފަ މަޑު ކުރީމަ ދެން އެ ހުރަސް ކުރަން އާދަ ކުރާށޭ. ދެން މި ހިނގާ މީހުންނަށް ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކުރެވިފަ ހުރީ މިގޮތަށް މި ހުރަސްކުރުމުގެ ފަރުވާ ކުޑަވުން. ދެން މި ކުރިން ވެސް ފާހަގަކުރެ މަދުން ނަމަވެސް ޕޭމަންޓުން ބޭރުން ހިނގާ ފަރާތްތަކަށް ވެސް އެބަހުރި އެކްސިޑެންޓް ދިމާވެފަ އިނގޭތޯ. އާދެ، މި ތި ފާހަގަކުރެއްވި ޒިބްރާ ކްރޮސްއަކީ ޓްރެފިކް ގަވާއިދު ބުނާ ގޮތުން މަގު ހުރަސް ކުރަން ޖެހޭ، ވެހިކަލްތައް މަޑު ކުރަން ޖެހޭ، އެކަން މަޑު ނުކުރާ ފަރާތް އަޅުގަނޑު ފާހަގަވެގެން ދިޔަ، މި ތަންކޮޅެއް މީގެ އަހަރެއް ދެ އަހަރެއް ކުރިން މި ޒިބްރާ ކްރޮސްތަކުން ވަރަށް އެކްސިޑެންޓް ގިނަވެގެން ކޮންމެ ޒިބްރާ ކްރޮސްއެއް ކައިރީގަ ފުލުހުން ހުރެގެން މި މޮނިޓާ ކުރަމުން ދިޔަ ތަން. ދެން އޭގެ ނަތީޖާ ވެސް ރަނގަޅު ކަމަށް ފެނިގެން ދިޔަ. ދެއްތޯ؟ މި ދެން ހަމަ އަޅުގަނޑު އަހާލަން ބޭނުން މި މާލެއަށް މި ސަރަހައްދަށް ބަލާއިރުވެސް މި ހުޅުމާލެ އިނގޭތޯ؟ އަޅުގަނޑު ފާހަގަވެގެން ދިޔަ ހުޅުމާލެ ފޭސް 2ގަ ވެސް މި ހަމަ އަޅުގަނޑުމެން ހުޅުމާލެއަށް މި ގޮއްސި ކަމުގަ ވާ ނަމަ، އެކްސިޑެންޓެއް ނުފެނި މާލެއަށް ހަމަ ނާދެވޭ. އެހާވެސް ހުޅުމާލެ އެކްސިޑެންޓްތައް ގިނަ. ކިހިނެއްތޯ ހުޅުމާލޭގެ މަގުތަކުގެ ހާލަތު ކިހިނެއްތޯ؟ މި އަނެއް މާލެއަށް ބަލާއިރު މާލޭގަ މި މަގު ކުޑަވުން ތި ވިދާޅުވިހެން ގޯޅި ގޯޅި ކަންމަތީ ޕާކްކޮށް ހުރީމަ ނުފެނުން މިކަހަލަ އިޝޫސް ދިމާވާނެ. ހުޅުމާލެއަކީ ގިނަ މަގުތަކެއް ވަރަށް ބޮޑެތި މަގުތަކެއް ދެއްތޯ؟ މި އަދި ހާއްސަކޮށް ފޭސް 2ގަ ވެސް އޮންނަނީ ހަމަ ވަރަށް ބޮޑަށް މި ހުންނަ މަގުތަކެއް. އެހެންވީމަ ދެން އިތުރަށް ބާރަށް ދުއްވާ މީހުން އުޅެދާނެ. ކޮބާތޯ މި ހުޅުމާލޭ އެކްސިޑެންޓްތައް ގިނަ ވާކަން ފާހަގަކުރެވޭތޯ؟ އަދި ފާހަގަވާކަމަށް ކޮން ސަބަބުތަކާ ހެޔޮތޯ މި އިތުރުވަނީ؟ ހުޅުމާލޭގަސް ދެން އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވޭ އިނގޭތޯ ހަމަ ހުޅުމާލޭގެ ހާއްސަކޮށް ތިދެންނެވިހެން ފޭސް 2ގަ ހަމަ ފުދޭވަރަށް ގިނަ އެކްސިޑެންޓްތައް ހިނގާކަން ފާހަގަކުރެވޭ. ދެން އެތަންތަނުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ ހުޅުމާލޭގަސް ވާގޮތަކީ މި ހާއްސަކޮށް އަނގޮޅި، ހަތަރު އަނގޮޅި ހުރަސް ކުރާއިރުގަ ބަލާ ނުލެވޭނެ ގިނަ ފަހަރު. އެއްވެސް ވަރަކަށް މަޑުކޮށް ނުލާ ހަތަރު އަނގޮޅި ހުރަސްކޮށްލާ ފަހަރުތައް އެބައާދޭ. އެހެންވުމުގެ ސަބަބުން ނުރައްކާތެރި އެކްސިޑެންޓްތައް ހިނގާ. މިހާރު ހުޅުމާލޭގެ ނުރައްކާތެރި އެކްސިޑެންޓްތައް ހިނގާ ސަރަހައްދުތަކަށް ބަލާއިރުވެސް ބޮޑަށް ހަމަ ފާހަގަކުރެވިފަ ހުރީ މިކަހަލަ ތަންތަން. މިހާރު އެންމެ ބޮޑަށް ފާހަގަކުރެވޭނީ މިހާރު އޭނީ ނޫންތޯ އެސްޓީއޯގެ ފްލެޓެއް ދެއްތޯ؟ އެސްޓީއޯ ފްލެޓް ކައިރީގަ އިންނާނެ މި ބުރު ވަށާލާފަ ގޮއްސަ ދެން މި އިމިގްރޭޝަންގެ ކޮންމެސް އޮފީހެއް އިންނާނެ. އެތާ ހަތަރު އަނގޮޅި ދެއްތޯ އިންނާނެ. މި އެމްޕީއެލް ފްލެޓްތަކާ ދިމާއަށް ދާން އިންނަ ގޮޅި. އެ ހަތަރު އަނގޮޅިއަކީ އެކްސިޑެންޓް ހިނގާކަން ހަމަ ހާއްސަކޮށް ފާހަގަކުރެވޭ ޕޮއިންޓް. އެތަނުގަ ފާހަގަކުރެވޭނެ މިބުނާހެން މި އެއްވެސް ވަރަކަށް މަޑުކޮށެއް ނުލާނެ. މަގަށް ބަލާނުލާ ހަމަ މަޑުކޮށް ނުލާ ނިކުންނަ. ނިކުތުމުގެ ސަބަބުން މި އެކްސިޑެންޓް ހިނގަނީ. މަޑުކޮށް ނުލާ ނިކުތީމަ ވާގޮތުން ދެމީހުން ނިކުންނަ ފަހުން މި ފެންނަނީ. ދެން ކުއްލިއަކަށް ގޮސް ޖެހިފަ މި އޮންނަނީ. އަނެއްކާ އެ މަގުތަކަކީ މަގުތަކުގަ ސްޕީޑް ބްރޭކަރެއް ނުހުންނާނެ މަގުތައް. އެހެންވީމަ ފުދޭވަރަކަށް ބާރަށް ދުއްވަން ފުރުސަތު ލިބޭ ތަންތަން. އެ އެކްސިޑެންޓް ހިނގަން ދިމާވާ އެއް ސަބަބަކީ. ދެން އަނެއް ކަމަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ ހަމަ މި ފާހަގަކުރި މަގުން ގޮސް އެބަ ނިކުމޭ ނިރޮޅު މަގަށް ދެއްތޯ؟ ނިރޮޅު މަގަށް ނިކުންނައިރު އެތަނުގަސް މި ވާގޮތަކީ ނިރޮޅު މަގުން އެ އުޅަނދު ދަތުރުކުރަމުންދާއިރު އަސްލު ބަލާ ނުލެވި ނިކުންނަނީ. އިނގޭތޯ؟ ނިކުތީމަ މި ނުރައްކާތެރި އެކްސިޑެންޓް ހިނގަނީ. މިހާރު ބައެއް ފަހަރު ހީވަނީ މި ކައިރީގަ އޮންނަ ވެހިކަލްއެއް ތަންކޮޅެއް ދުރުގަ އޮތީމަ ތިމަންނަ ދެވޭނެ ނުދެވޭނެ އެހެން ދެ ހިޔާލެއް ގެނެފަސް އެބަ ދުއްވާލާ. އެކަހަލަ ކަންތައްތަކުގެ ސަބަބުން އެކްސިޑެންޓް ހިނގާ ކަން ފާހަގަކުރެވޭ. ދެން ހާއްސަކޮށް މި ހުޅުމާލޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކަމެއް ހުޅުމާލޭގެ ބައެއް ސަރަހައްދުތަކުގަ ހުންނާނެ މި ނިރޮޅު މަގު ހުންނާނެ މި ޑިވައިޑާތައް ހަދާފަ ދެއްތޯ؟ ގަސް އިންދާތަން ހަދާފަ އެ ދޭތެރޭ ކެނޑުންތަކެއް ހުންނާނެ. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ނުރައްކާތެރި އެކްސިޑެންޓް ހިނގާކަމަށް ފާހަގަކުރެވޭ ޕޮއިންޓެއް މި އާހިޔާ ގޮފި ކިޔާ ފިހާރައެއް އިންނާނެ ނިރޮޅު މަގުގަ. ދެއްތޯ؟ ފޭސް 2 ހަމަ ބްރިޖުން އަރާތާ ކައިރީ. އެ ހިސާބުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކަމަކީ އެ ފިހާރަ އެތާ ފުދޭވަރަކަށް މީހުން ގޮސް އުޅޭ އެތަނުން ޔޫޓާން ނަގާފަ އަނެއްކާ އެބަ އަނބުރާލާ އާކޮޅަށް ދާއިރު މި ވާގޮތަކީ މި ފަހަތުން މި ދުއްވާފަ ދާ ވެހިކަލްތަކަށް ބަލާ ނުލެވި ޔޫޓާން ނަގާ އެބަ. އެހެންވީމަ އެ ޔޫޓާން ނެގުމުގަސް ބަލާ ނުލާ އެގޮތަށް އަމަލު ކުރީމަ ހަމަ ނުރައްކާތެރި އެކްސިޑެންޓްތައް ހިނގާކަން ފާހަގަކުރެވޭ. ދެން އަނެއް ކަމަކަށް މި ފާހަގަކުރެވެނީ މި އިހުސާން ފިހާރައެއް އޭނީ ނޫންތޯ މި ވިނަރެސް ފްލެޓްތައް ކައިރީ ދެއްތޯ؟ ވަގުތީ މިސްކިތް ކައިރީ. އެވެސް އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރެވިފައި އެކްސިޑެންޓްތައް ހިނގަން ދިމާވާ ޕޮއިންޓެއް. ދެން އެތަންތާގަސް މި ފާހަގަކުރެވެނީ ބައެއްފަހަރު މި ފިހާރަކޮށް ނިންމައިގެން މަގުމައްޗަށް ނިކުންނައިރުގަ މަގަށް ބަލާ ނުލެވި އެބަ ނިކުމޭ. ދެން އަނެއްކާ މި އެތާގަސް އިންނާނެ ބުރެއް ދެއްތޯ؟ އެ ބުރު ކައިރިން ވަށާލާއިރުގަ ވެސް ރަނގަޅަށް މި ބަލާ ނުލެވި އެހެން ވަށާލުމާ، ދެން މި އެތަނުގަސް މި ގޯޅި އަޅާއިރުގަ މި ޑިސްޓެންސް ނުބެހެއްޓުމާ މިކަހަލަ ކަންކަން އަސްލު ފާހަގަކުރެވޭ. ދެން ގޯޅި އެޅުމުގަ ސިގްނަލް ނުދީ ގޯޅި އެޅުމާ މިފަދަ ކަންކަން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. ދެން އަޅުގަނޑު މި ފާހަގަކުރީ ހުޅުމާލޭގެ އާއްމުކޮށް ހަމަ ފާހަގަކުރެވިފަ ހުރި ޕޮއިންޓްތައް. ދެން މިތަންތާގަސް ފާހަގަކުރެވެނީ ހަމަ ކުރިން ވެސް އެ ފާހަގަކުރި ކަންކަމުގެ އިތުރުން ދެން މި ފާހަގަކުރި ގޯޅި އެޅުމުގަ ފަރުވާ ކުޑަކޮށްލާތަން އެބަ. ހާއްސަކޮށް ކަނާތް ފަރާތަށް ގޯޅި އަޅާއިރުގަ ވަރަށް ބޮޑަށް އެބަ ފަރުވާ ކުޑަކޮށްލާ. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކަނާތް ފަރާތަށް ގޯޅި އަޅާ، މި ފެންނަ މަންޒަރަކީ ކަނާތް ފަރާތަށް ގޯޅި އަޅާ ކަމުގަ ވެއްޖެ ކަތިކައްޗަށް ގޮސް މި ވަންނަނީ އަނެއް މަގުގެ ވާތް ފަރާތަށް ދެއްތޯ؟ ހުރަސް މަގުގެ ވާތް ފަޅިން މި އަނެއް ކޮޅުން އަންނަ މީހުން ގަވާއިދު ފަޅިން އަޅުގަނޑުމެން މި ވަންނަނީ. އެހެންނަމަވެސް ކަނާތް ފަރާތަށް ގޯޅި އަޅާ ކަމުގަ ވެއްޖެ މި އޮންނަނީ ކަނާތް ފަރާތަށް ގޯޅި އަޅާ ކަމުގަ ވެއްޖެ ހުރަސް މަގު ފެންނަ ވަރަށް އެބަޖެހޭ މަގަށް ނިކުންނަން. ނިކުމެފަ މަގު މެދުން އަނބުރާލާފަ އަނެއް މަގުގެ ގަވާއިދު ފަޅިއަށް މި އަރަން ޖެހޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ގިނަ މީހުން އަމަލު ކުރެވޭ ގޮތަކީ ހަމަ ގޮސް އަނެއް މަގުގެ ވާތް ފަރާތަށް މި ވަންނަނީ. އެއީ ނުރައްކާތެރި އެކްސިޑެންޓްތައް ހިނގަން މެދުވެރިވާ ސަބަބު ކަމަށް ފާހަގަކުރެވިފަ އެބަހުރި އިނގޭތޯ. ތި ފާހަގަކުރެއްވިހެން ތި ހަމަ ތި ވިދާޅުވި ޕޮއިންޓްތަކުގަ އަޅުގަނޑު ވަރަށް ފާހަގަވޭ ފުލުހުން ވަރަށް ގިނަ ހަރަކާތްތެރިވާތަން. ހާއްސަކޮށް މި އަނެއް ހުޅުމާލެ ވަގުތީ މިސްކިތާ ދިމާ އެތަނަށް މިސްކިތުން ވަރަށް ބޮޑަށް މީހުން ހުރަސްކޮށް ހިޔާ ފްލެޓަށް ދާތީވެ. އެތަނުގަ މި ޒިބްރާ ކްރޮސް އެބަ އިނދޭ. އެތަނުގަ ފުލުހުން ވަރަށް ބޮޑަށް އެބަ ހަރަކާތްތެރިވޭ. ދެއްތޯ؟ މި އަޅުގަނޑު ހަމަ ފުލުހުންގެ އެންމެ ރަނގަޅަށް އެ ތަންފީޒު ކުރާ އެއްކަންތަކަށް އަޅުގަނޑު ފާހަގަވެގެންދޭ މި ހެލްމެޓް އިޝޫ. މި އަޅުގަނޑު ބްރިޖު މި ދަތުރު ކުރާއިރު ހެލްމެޓެއް ނެތި ދާ މީހަކު ނުފެނޭ. މި ހާއްސަކޮށް ދެވުނަ ބައެއް ފަހަރު ހަނދާން ނެތިގެން އެބަ ދެވިފަ ހުރޭ. އެކަމަކު މި ހެލްމެޓް ނުލާ މި އެގޮތަށް ހަމަ ފާޅުގަ ބްރިޖުން ދާތަން އަޅުގަނޑަކަށް ވަރަށް ނުފެނޭ ދެއްތޯ. އެކަމަކު ހަމަ ބްރިޖުން ހަމަ ފެނިގެންދޭ ހަމަ މި ދެ ސައިކަލް އެކީގަ ވާހަކަ ދައްކަމުން ކަހަލަ ގޮތަކަށް ހިނގައިދާނެ. ނޫނީ ހަމަ ބާރު ސްޕީޑުގަ ދުއްވުން ދެއްތޯ. އަޅުގަނޑު ރާއްޖެ ބަލާއިރު ހަމަ ބާރު ސްޕީޑުގަ ވެހިކަލް ދުއްވުމަކީ ހަމަ ވަރަށް ނުރައްކާތެރި ކަމެއް. އެކަމަށް ނުހުއްޓި އަޅުގަނޑަށް އޮތް ކަމެއް. ކޮބާތޯ މި ބާރު ސްޕީޑުގަ ދުއްވާ މީހުން ހުއްޓުވުމަށް ތިބޭފުޅުންނަށް އޮތް ގޮންޖެހުންތަކެއް ކޮބާތޯ؟ މިހާރު ހަމަ އެކަމަށް ކުރިޔާ އަޅާ ބަލާއިރު އެއްވެސް ބޮޑު ކާމިޔާބެއް ލިބިފައި ކަމަށް ފާހަގަވޭތޯ؟ ދެން އަޅުގަނޑުމެންނަށް ހަމަ މި ތަންފީޒު ކުރުމުގަ އަޅުމެން މިހާރު ވާގޮތަކީ ބާރަށް ދުއްވާ ފަރާތްތައް މިހާރު މި ތަންފީޒު ކުރަނީ އަޅުމެން ބްރިޖު މަތީ ކެމެރާ ބަހައްޓައިގެން މޮނިޓަ ކުރާ ގޮތަށް. މިހާރު އަޅުގަނޑުމެން ތިބޭ ވަގުތެއްގަ ވެއްޖިއްޔާ އެގޮތަށް ދާ ފަރާތްތަކާ ދޭތެރޭ ފިޔަވަޅު އަޅަން. އެހެންނަމަވެސް ބައެއް ފަހަރު ހަމަ އަޅުމެން ނެތިސް މި ބާރަށް ދުއްވާ ފަރާތްތައް އެގޮތަށް އެ ފާހަގަކުރޭނެ. ދެއްތޯ؟ ހަމަ އެކަހަލަ ކަންކަމުގަ ވާގޮތަކީ އަޅުގަނޑުމެންގެ އޮފިސަރުން ތިބޭ ވަގުތުތަކުގަ އެކަންކަން އަޅުމެން އެބަ ކޮންޓްރޯލް ކުރަން. އެހެންނަމަވެސް ނެތް ވަގުތުތަކުގަ ތި ދެންނެވިހެން ބާރަށް ދުއްވާކަން ފާހަގަކުރެވޭ. ދެން މޮނިޓަރިން ނިޒާމު ހަރުދަނާ ކުރަން ޖެހޭނީ އޭގަ ދެއްތޯ. އެހެންވީމަ އަޅުމެން އެބަ މަސައްކަތްތަކެއް އެބަ ކުރަން އަޅުމެން އެތާގަ ސްޕީޑް ދެނެގަންނާނެ ކެމެރާތަކެއް ހަރުކޮށްގެން އެ ގެންނަން ޖެހޭ ބަދަލުތަކެއް ގެނެސްގެން އެކަންކަމަށް ހައްލު ކުރަން އިނގޭތޯ. އެހެންވީމަ ދެން އެ މޮނިޓަރިންގެ ތެރެއިން އެ ނިޒާމު ހަރުދަނާ ކުރެވިއްޖެއްޔާ މިހާރަށްވުރެ އަޅުމެންނަށް ރަނގަޅު ކުރެވިގެން ދާނެ އިނގޭތޯ. އެ ބާރަށް ދުއްވާ މީހުން ކޮންޓްރޯލް ކުރުމަށް ދެން އަޅުމެންނަށް ކުރެވިދާނެ ކަންތައްތައް. ދެން ތި ފާހަގަކުރި ހާއްސަކޮށް ތި ބައިބަޔަށް ބަލާފަ އަޅުމެން މިހާރުވެސް މި ގާނޫނުތަކަށް ގެންނަން ޖެހޭ އިސްލާހުތައް ހުށަހަޅާފަ ވާނީ ތި ކަންކަން ހަމަ ހަރުދަނާ ކުރުމަށް ކުރަންޖެހޭ ކަންތައް. މިހާރުވެސް ގާނޫނުތައް ހުރި ގޮތުން އަޅުމެން ތަންފީޒު ކުރެވޭ އިނގޭތޯ. ދެން އެހެންނަމަވެސް ދުވަހެއް ދުވަހެއް ހަމަ މި ކުށްކުރުންވެސް މިދަނީ ތަރައްގީ ވަމުން ދެއްތޯ. ހަމަ މިކަންކަމުގަސް ވާގޮތަކީ އަޅުމެންނަށް މި ޓެކްނޮލޮޖީ ގޮތުން މި އަންނަ ބަދަލުތަކާ މިކަންކަމުން އެބަޖެހޭ ބަދަލު ކުރަން. މިހާރު އެއްގޮތުން އަޅުމެންނަށް ކުޑަކޮށް މި ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ފިޔަވަޅު އެޅުމުގަ ކުދިކުދި ދަތިތަކެއް ހުރީމަ، އާދެ. އެ ހެއްކަށް ބޭނުން ކުރުމާ ގޮތުން އާދެ. އެހެންވީމަ އެ އިސްލާހުތައް އަޅުމެން މިހާރު ވާނީ ގެންނަން ޖެހޭ ބަދަލުތަކާއެކު އަޅުމެން އިސްލާހުތައް މި ފޮނުވާ ދެން މިނިސްޓްރީ އަޅުމެންނާ ގުޅިގެން އެކަންކަން ހަރުދަނާ ކުރުމަށް އެކަންކަން ކުރިއަށް ގެންދަން. އެހެންވީމަ އިރާދަކުރެއްވިޔާ މި ސްޕީޑު ކަންކަން އަޅުމެންނަށް ކޮންޓްރޯލް ކުރެވޭނެ. މި ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން އެއްޗެއް ފިޔަވަޅު އެޅޭ ގޮތެއް ވީމަ މިހާރު ވެއްޖެއްޔާ ކުރިންވެސް ފާހަގަކުރި ފިޒިކަލީ އަޅުމެން ކުދިން ތިބެގެން އެ އަޅާ ފިޔަވަޅެއް މިއަޅަނީ. ގިނަ ފަހަރަށް ތިގޮތަށް ފާހަގަކުރެވެން އަޅުމެން ނެތިސް އެހެން ބާރު ބާރަށް ދުއްވާ ފަރާތްތައް އެގޮތަށް އެ ފާހަގަކުރެވެން. ދެން އަޅުގަނޑަށް ހަމަ އެނގޭ ދެން ޕަބްލިކް ކުރިންވެސް ފާހަގަކުރިހެން ރައްޔިތުން ގަބޫލު ކުރާނީ ފުލުހުން ނެތަސް ތިއްބަސް ބާރަށް ދުއްވިގެން ނުވާނޭ. އެހެންވީމަ އެ ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ފިޔަވަޅު އެޅޭނެ ހުއްޓުވޭނެ އަޅުމެންނަށް ފެނިގެން ކުރިމަތިން ފެނިއްޖެއްޔާތާ ދެއްތޯ. އެ ވާގޮތަކީ. އެހެންނަމަވެސް ކުރިން މި ފާހަގަކުރި މި ބަދަލުތައް ގެނައީމަ އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންނަށް ހަމަ ރައްކާތެރި މާހައުލެއް ގާއިމް ކުރެވިގެން ދާނެ އިނގޭތޯ. އަސްލު ދުނިޔެ ތަރައްގީ ހުރި ބައެއް ގައުމުތައް، ހާއްސަކޮށް އެމެރިކާ ކަހަލަ ގައުމުތަކުގަ އިނގޭތޯ. މި މަގުތަކުގަ ބާރު ސްޕީޑަށް މި ދުއްވާފަ މި ތި ވިދާޅުވި ފުލުހަކު ފެންނަން ނެތަސް ދެވިދާނެ. އެކަމަކު އޭނަ އުޅޭ ގެޔަކަށް އެބަ އާދޭ މި މެއިލް ތުރޫކޮށް އޭނަގެ ޓްރެފިކް ޖޫރިމަނާޔާ، ޖޫރިމަނާ ކުރި ސަބަބުގެ ފޮޓޯޔާ އެކީގަ މި އެބަ އާދޭ މި ޖޫރިމަނާ ދެއްތޯ. އެ ވާހަކައަކީ މަގުމަތީ އުޅޭ ކޮންމެ އިރަކީ ޓެކްނޮލޮޖީގެ އެހީގަ އެމީހުން މޮނީޓާކޮށް ފިޔަވަޅު އަޅާކަށް ފުރުސަތު. އެ ފުރުސަތު ރާއްޖެ އަންނަ ވާހަކަ ތި ވިދާޅުވަނީ އަދި ކިހާ ތާކު އެކަންކަން ތަންފީޒުވެގެން ދާނެ؟ އަޅުމެން ހަމަ މި މަސައްކަތް މިކުރަނީ އިރާދަކުރެއްވިއްޔާ ހަމަ ތި ދެންނެވި ގޮތަށް އެ މަސައްކަތްތައް ކުރެވޭތޯ އިނގޭތޯ. ދެން މިހާރުވެސް މި ފާހަގަ ކުރެވޭނެ މި ތަންކޮޅެއް ކުރިންވެސް މި މީޑިއާގަ އުޅުނު ދެއްތޯ މި ވާހަކައީ ބްރިޖު މަތިން ބާރަށް ދުއްވާ ފަރާތްތަކަށް އަޅުމެން އިންޒާރުގެ މެސެޖެއް ފޮނުވާ ވާހަކަ ދެއްތޯ. މިހާރުވެސް އަޅުމެންގެ މިހާރު ބްރިޖު މަތީގެ މި ގާއިމް ކުރެވިފައި ހުރި ކެމެރާ ސިސްޓަމަކީ ބްރިޖުން އޯވަ ސްޕީޑުގައި ދާ ކޮންމެ އުޅަނދެއްގެ ނަމްބަރ ޕްލޭޓުގެ ފޮޓޯއަކާ އެ އުޅަނދުގެ ސްޕީޑު އަޅުމެންނަށް ހަމަ ކޮންމެ އުޅަނދެއް ނެގޭނެ އިނގޭތޯ އޭގެ. އެހެންވީމަ ދެން އަޅުމެން މިހާރު މަސައްކަތް މި ކުރަނީ ހަމަ ތި ދެންނެވިހެން ގާނޫނަށް ގެންނަންޖެހޭ ބަދަލުތައް ގެނެސްގެން އެ ފަރާތްތަކަށް މި ޖޫރިމަނާ ނޮޓިފިކޭޝަން ފޮނުވުމާ އެ ކުރަންޖެހޭ ޖޫރިމަނާތައް އެ ސިސްޓަމް މެދުވެރިކޮށްގެން އެ ފަރާތްތަކަށް ހަމަ ތި ދެންނެވި ގޮތަށް އެސްއެމްއެސްގެ ޒަރީއާ ނޫނިއްޔާ މެއިލްގެ ޒަރީއާ ވެސް އެނގޭނެ ކަންކަން މި ހަރުދަނާކޮށް، އެ ކަންކަން ތަންފީޒު ކުރުމަށް ކުރެވޭ މަސައްކަތްތަކެއް. ދެން ވާގޮތަކީ މި އެއްޗިހިތައް އަޅުގަނޑުމެން މިހާރު ކޮންމެގޮސް އަޅުގަނޑުމެންނަކީ ތަންފީޒީ އިދާރާ. ތަންފީޒީ އިދާރާ އަދި އަޅުގަނޑުމެން މިހެން ފޮނުވީމަ އަދި އޭގެ އިތުރުން ގާނޫނުތައް ހެދުމާ މިކަންކަން ވެސް ކުރާނެ. އޭގެ އިތުރުން އެހެން އިދާރާތަކަށް ހުށަހެޅިގެން މިކަންކަން ފުރިހަމަ ވެގެން ދާނެ. ދެއްތޯ ހަމަ ސީދާ ކަނޑައެޅިގެން އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ މީނަ މުއްދަތު. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިހާރުވެސް މި ގެންނަން ޖެހޭ ބަދަލުތައް އަޅުގަނޑުމެންނަށް މިވަގުތަށް ފާހަގަކުރެވޭ ކަންކަން މިހާރުވެސް ހަމަ ކަމާ ގުޅުން ހުރި އިދާރާތަކަށް ފޮނުވާފަ ވާނެ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މި މުއައްސަސާއިން ކުރާ ކަމެއް މި މަގުމަތީގެ މި ސީސީޓީވީ ކެމެރާ މިކަންކަން ކުރުމަކީ ހަމަ އެ ބައިބައި އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ރަނގަޅަށް ކުރިއަށް އެބަ ގެންދޭ. ދެން އެ ހަމަ މި ބަޖެޓު ތަންދިން އެންމެ ފުރިހަމައަކަށް ހަމަ މޮނިޓަރިން ނިޒާމެއް ހަމަ ގާއިމް ކުރުމަށް، ހާއްސަކޮށް މާލޭ ސަރަހައްދުގަ މި ހިނގާ ނުރައްކާތެރި ހާދިސާތައް މަދުކުރުމަށް ކުރެވެންޖެހޭ ކަންތައްތައް އެ ކޮބާތޯ ބަލާ އެކަންކަން ހަރުދަނާ ކުރުމަށް ހަމަ މަސައްކަތްތައް ކުރެވެމުން ދޭ އިނގޭތޯ މިހާރުވެސް. އަސްލު މި ދުނިޔޭގެ އެހެން ގައުމުތަކަށް ބަލާއިރުވެސް، އެ މީހެއްގެ ސަބަބުން ނުވަތަ އެ ބައެއްގެ ސަބަބުން އެހެން މީހުންނަށް ގެއްލުމެއް ނުވަތަ ނުރައްކަލެއް ވަންޏާ އެ ވަރަށް ސީރިއަސްކޮށް އެބަ ނެގޭ މައްސަލައެއް ދެއްތޯ. އަޅުމެން ރާއްޖެ ބަލާއިރު މި ހިނގާފަ ހުރި އެކްސިޑެންޓްތަކަށް ބެލިޔަސް އަޅުމެންނަށް ފާހަގަވެގެންދޭ ކުށެއް ނެތް އެތައް ބައެއްގެ ފުރާނަ ގެއްލިފަ ނުވަތަ ނުކުޅެދޭ ހާލަތަށް ގޮއްސަ ނުވަތަ ވަރަށް ބަލި އެނދަށް ގޮއްސަ އެބަހުރި ފަރުވާކުޑަ މީހެއްގެ ސަބަބުން ކުށެއް ނެތް މީހުން އެބަ އަދަބު ލިބޭ ދެއްތޯ. ހާއްސަކޮށް ބާރު ސްޕީޑުގަ ދުއްވާ މީހުންގެ ސަބަބުން. އަޅުމެން ރާއްޖޭގަ ތި ފާހަގަކުރެއްވިހެން ގާނޫނުތައް އެބަހުރި މި ޖޫރިމަނާތައް އެބަ ކުރެވޭ. ދެން ތިބޭފުޅުން މިހާރު ވެހިކަލް ޓޯ ވެސް އެބަ ކުރޭ. ދެން އަޅުމެންނަށް ނޫހުން ފެނުނު މި ގޭމް ކުޅެމުން ސައިކަލް ދުއްވި އުޅަނދެއް ވެސް ޓޯ ކުރިތަން. އެހެންވީމަ މިކަހަލަ މި ފިޔަވަޅުތަކެއް މިހާރުވެސް އެބަ އެޅޭ. އެކަމް އަޅުމެންނަށް ހަމަ އެންމެ ބޭނުންވާ ވަރަށް އަދިވެސް އެކްސިޑެންޓްތައް މަދު ނުވެގެން މިދަނީ. ކީއްވެތޯ މިހާރު މިހިރި އުސޫލުތަކުން މި ޓްރެފިކް ޖޫރިމަނާޔާ މި ޓޯ ކުރުމާ މީގެ އިތުރަށް އިތުރު ފިޔަވަޅުތައް އަޅަން. މިސާލަކަށް ދުނިޔެ ބައެއް ގައުމުތައް އަޅުން ބަލާއިރު އެބަހުރި ވަކި ސްޕީޑަކަށް ވުރެ އިތުރަށް ކުށް ތަކުރާރު ކުރާ ނަމަ، ޖަލު އަދަބު ލިބޭ ކަހަލަ ކުށްތައް އެބަހުރި. ކީއްވެތޯ އެކަހަލަ ބަދަލުތަކެއް ގާނޫނަށް ގެންނަން ޖެހޭ ހާލަތަކަށް ރާއްޖެ ގޮސް އޮތްކަމަށް ގަބޫލު ކުރެވޭތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިހާރު ތި ބަދަލުތަކެއް އަންނަން އެބަޖެހޭ އިނގޭތޯ. ދެން މީގެ ކުރިން ތި ދެންނެވި ގޮތަށް މަސައްކަތްތައް ކުރެވެމުން އައި ގާތްގަނޑަކަށް 2006، 2007 ހިސާބުގަ އަޅުގަނޑުމެން ޓްރެފިކް ތަންފީޒު ކުރިން ނައިޓް ކޯޓް ކިޔާ ކޯޓެއް ހަދައިގެން އިނގޭތޯ. އޭރު ހަމަ ކްރިމިނަލް ކޯޓުގަ އަޅުމެންގެ މި ގަވާއިދާ ޚިލާފަށް ފަރާތްތައް އޭރު ހުންނާނެ ތި ފާހަގަކުރެއްވިހެން މި ނުރައްކާތެރި ކަންތައްތަކެއް ކަނޑައެޅިފަ. ވަންވޭ ހިލާފަށް ދުވުމާ، ޓްރެފިކް ބައްތި މަޑުނުކޮށް ދުވުމާ، ގަވާއިދާ މި އޯވަ ސްޕީޑުގަ ދުވުމާ، މިކަހަލަ ކަންތައްތަކެއް ފާހަގަކޮށްފަ ހުންނާނެ. އެއީ އަޅުންމެން އެ ފަރާތެއް ހިފަހައްޓާތާ 24 ގަޑިއިރު އޭރު އޮންނަ ނިޒާމަކީ މި 24 ގަޑިއިރު ތެރޭ ކޯޓަށް ހާޒިރު ކުރަންޖެހޭ. ކޯޓަށް ހާޒިރުކޮށްފަ ކޯޓުން އެދުވަހުން އެދުވަހަށް ހުކުމް ކުރާނެ އިނގޭތޯ. ދެން އޭރުގަ ހަމަ ވަރަށް ބޮޑަށް ކޮންޓްރޯލް ވެގެން ދިޔަ. އޭރުގަ ދެން މި އަންނަނީ ޖަލު ހުކުމްތަކާ ޖޫރިމަނާތަކާ މިފަދަ ކަންތައްތަކެއް އޭރުގަ އައިސް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިފަދަ ހަރުދަނާ ނިޒާމެއް އަދިވެސް އަންނަން އެބަޖެހޭ. މިހާރު ތި ފާހަގަކުރެއްވި ޖޫރިމަނާ ކޮށްގެން ހަމަ ފާއިތުވި ގާތްގަނޑަކަށް ބަލަމާ ހިނގާ 2009 ވަނަ އަހަރުން ފެށިގެން މިހާރު މި އެއްގަމު ދަތުރުފަތުރު ގާނޫނު އަމަލު ކުރަމުން މި އަންނަނީ. ހަމަ މި ދިޔަ މުއްދަތުގަ އަޅުމެންނަކަށް ހަމަ މި ފާހަގައެއް ނުކުރެވޭ މާބޮޑު މި ޖޫރިމަނާ ހަމަ ތަކުރާރުކޮށް ކުރާ ފަރާތްތައް ވެސް އެބަހުރި ދެއްތޯ. އެހެން އެކަހަލަ ކަންތައްތަކެއް ބަދަލުވެގެން ދިޔަ ތަނެއް ނުފެނޭ. ދެން މިހާރު މި ގޮތުން ވެއްޖެ ޖޫރިމަނާ މި އޮންނަނީ ހަމަ މިހާރު ހޯދަން މީރާ ދައުވާވެސް ކުރެވޭ ގޮތަށް އޮންނަނީ ގާނޫނުގަ. 10,000 ރުފިޔާ ވަރަށް މަތިން އަރާ ފަރާތްތަކަށް ދައުވާކޮށްފައި މީހުން ފަރާތުން މުޖުތަމަޢު މި ހާއްސަ ހިދުމަތެއް ކުރަން ނެރުމުގެ އަމަރަކަށް އެދެވޭނެ. އެހެންނަމަވެސް އެކަންކަމެއް ހިނގާތަނެއް ނުވެ ފެނޭ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ނުރައްކާތެރިކޮށް މި އުޅޭ ފަރާތްތަކަށް ތިފަދަ އަދަބުތަކެއް އަންނަން ޖެހޭ މިހާރު އިނގޭތޯ. ހަރުކަށި އަދަބުތަކެއް އާދެ، ހަރުކަށި އަދަބުތަކެއް އަންނަން ޖެހޭ. އަންނަން ޖެހޭ. ދެއްތޯ؟ މި 2015 އަހަރު، 2019 ވަނަ އަހަރަށް އަޅުމެން ބެލިޔަސް އަޅުމެންނަށް ފާހަގަވެގެންދޭ މަގުމަތީ އެކްސިޑެންޓްތަކުގަ އުމުރުން ދުވަސްވީ މީހުންނާ ކުޑަކުދިންނަށް ފުރާނަ ގެއްލުން ނުވަތަ އަނިޔާ ލިބުން ކަހަލަ ކަންކަން ހިނގާފަ އެބަހުރި ދެއްތޯ؟ ދެން މިހާރު މި އަލަށް ރަސްފުޅުން އެކަހަލަ ކަންކަން އެހާ އާއްމެއް ނޫން. މި ހާއްސަކޮށް ކުޑަކުދިންގެ މި ފަހަކު މާބޮޑު އެކްސިޑެންޓެއް ވެގެން މާބޮޑެތި ކޭސްތަކެއް އަޅުމެންނަށް ފާހަގަވެފަކާ އެންމެ މާ ގިނަ ކޭސްތަކެއް. ކިހިނެއްތޯ މިފަދަ ފަރާތްތައް އުމުރުން ދުވަސްވީ ބޭފުޅުންނާ މި ކުޑަކުދިން މަގުމަތީ މި އުޅޭ މި ނާޒުކު އުމުރުގެ މީހުންނަށް ރައްކާތެރި ކުރަން ތިބޭފުޅުން ފިޔަވަޅުތަކެއް އަޅާފަ ވޭތޯ އަދި ކިހާވަރެއްގެ ސަމާލުކަން ތިބޭފުޅުން ދޭ ކަމެއްތޯ މި އެކްސިޑެންޓްތައް މެނޭޖް ކުރުމުގަ؟ އަޅުގަނޑު ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭ ކަމެއް އިނގޭތޯ ކުޑަކުދިންނާ އުމުރުން ދުވަސްވީ ފަރާތްތަކަށް ރައްކާތެރިކަމާއެކު މަގުމަތީގަ އުޅެވޭނެ އިންތިޒާމުތައް ހަމަޖައްސައިދިނުން. ހާއްސަކޮށް ފާހަގަކުރެވޭނެ އަޅުމެން ހަވީރު ގަޑީގަ ކުޑަކުދިން ގޮސް މި އުޅޭ ޕާކުތަކާ މިތަންތަނުގަ އަޅުގަނޑުމެންގެ މުވައްޒަފުން ހަމަ ތިބެގެން އެ ސަރަހައްދުގަ ޓްރެފިކް މެނޭޖް ކުރަމުން ދާތަން ފެންނާނެ. ހާއްސަކޮށް އެ ފަރާތްތައް މަގު ހުރަސް ކުރުމަށް އެހީތެރިކަން ފޯރުކޮށްދީ މިކަންކަން އަޅުމެން ކޮށްދެމުން އަންނަ. އެއީ ދެން އަޅުމެން ހަމަ މި މިހާރު އަބަދުވެސް ކުރަމުން އަންނަ ކަމެއް އިނގޭތޯ. ދެން އަޅުމެން ހަމަ ފާހަގަކުރަން އެބަ މި އެފަދަ ފަރާތްތައް ގޮސް އުޅޭ ތަންތަން މި އަޅުމެން އަބަދުވެސް އެތަންތައް މޮނީޓަރކޮށް ބެލެވޭނެ، ބެލެހެއްޓޭނެ. މިހާރު އަޅުމެންގެ މި ފުލުހުން ޕެޓްރޯލް ކުރަން އުޅޭއިރުވެސް އެތަންތަނަށް ސަމާލުކަން ދޭން އޮންނަ. މިހާރު މި ހިނގާ ބަލަމާ ރަސްފަންނު ސަރަހައްދު ދެއްތޯ. ރަސްފަންނަކީ ހެނދުނު ގަޑީގަ ވަރަށް ގިނަ އުމުރުން ދުވަސްވީ ބޭފުޅުން އެތަން ބޭނުން ކުރާ ތަނެއް. އެހެންވީމަ އަޅުމެންގެ އެ އޮންނަ މި އެ މާފަންނު ސަރަހައްދު ބެލެހެއްޓުމުގެ އެ ހަރަކާތްތެރިވާ ފުލުހުން އެބޭފުޅުން ވަރަށް ބޮޑަށް އިސްކަން ދެއްވާނެ އެ ސަރަހައްދުތަކެއް. އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް އިސްކަން ދީގެން ބަލަން އުމުރުން ދުވަސްވީ ފަރާތްތަކަށް ކުޑަކުދިން މި އުޅޭ ސަރަހައްދުތަކުގަ ހަމަ ރައްކާތެރި ނިޒާމެއް ގާއިމްކޮށްދެވޭތޯ ފަރާތްތަކަށް ކުރިންވެސް މި ބުނި ގޮތަށް އިނގޭތޯ. މި ވަރަށް ފަހުން ސަރުކާރުން މި ވަނީ މި އެކްސިޑެންޓްތަކަށް މީހުން ހޭލުންތެރި ކުރުމަށާއި ގައުމީ ފެންވަރުގަ މަސައްކަތްތަކެއް ފަށާފަ. ހަމަ ގައިމުވެސް ހޭލުންތެރި ކުރަން ވިޔަސް އަދި މި ކަންކަން ހުއްޓަން ވިޔަސް ފުލުހުންގެ ދައުރު ވަރަށް ބޮޑު. ދެއްތޯ؟ މި ރައީސް ޖުމްހޫރިއްޔާ ސީދާ މި ވަނީ މި ކަންކަން އިއުލާނު ކޮށްފަ މަސައްކަތްތަކެއް ފަށާ. ކޮބާތޯ މި ކަންކަން މަގުމަތި މި އެކްސިޑެންޓްތަކާ ކަންކަން މަދުކުރުމަށްޓަކާ ސަރުކާރުން މިހާރު މި ފެށި މަސައްކަތުގަ ފުލުހުންގެ ދައުރަކީ ކޮބާތޯ އަދި ފުލުހުން މަސައްކަތް ކުރަމުން އަންނަ ގޮތަކީ ކޮބާތޯ؟ މަސަލަން ތި ފާހަގަކުރި އަޅުމެންނަށް މި ތަންފީޒު ކުރުން ދެއްތޯ ހަމަ އެއްގަމު ދަތުރު ގާނޫނަށް ހަމަ ތި ފާހަގަކުރެވޭ ރައީސުލް ޖުމްހޫރިއްޔާގެ ނިންމަވާފަ ހުރި ނިންމެވުންތަކުގެ ކަންކަން ތަންފީޒު ކުރުމަށް އަޅުމެން ހަމަ މިހާރުވެސް މަސައްކަތް ކުރަމުން ގެންދަން ކެނޑިނޭޅި. ދެން ހާއްސަކޮށް އޭގަ ފާހަގަކޮށްފަ ހުންނަ ބައެއް ކަންކަން މީ ސައިލެންސަރ ފަޅާލަން އަޑުގަދަވާ ގޮތަށް ދުއްވާފަ ހުންނަ ފަރާތްތަކާ މި ފަރާތްތަކާ ދޭތެރޭ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން، ނުރައްކާތެރިކޮށް ދުއްވާ ފަރާތްތަކާ ދޭތެރޭ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން. އަޅުމެން ގޮތަށް ފާހަގަކުރެވޭ ފަރާތްތައް އިނގޭތޯ އަޅުމެން މި އުޅޭ އުޅުމުގެ ގޮތަށް ފާހަގަކުރެވޭ ފަރާތްތައް އަޅުމެން މިހާރު ހަމަ ހިފަހައްޓާފަ އެ ފަރާތްތަކަށް ގާނޫނުގަ މިވަގުތު ދެވެން އޮންނަ އަދަބުތަކެއް އަޅުމެން ދެން. ނުރައްކާތެރިކޮށް ދުއްވާ ފަރާތްތައް ވެއްޖިއްޔާމު ޖޫރިމަނާކޮށްފަ އެ ފަރާތެއްގެ އުޅަނދު އެބަ ހިފަހައްޓާ. މި ސައިލެންސަރު މި ބަދަލުކޮށްގެން ދުއްވާ ފަރާތްތައް ވެސް މި ހިމެނެނީ ހަމަ ނުރައްކާތެރިކޮށް ދުއްވާ ފަރާތްތައް ތެރޭ. އެ ފަރާތްތަކުގެ އުޅަނދުތައް ވެސް އަޅުމެން ހިފަހައްޓާ އެ ފަރާތްތަކަށް އެ ކުރަންޖެހޭ ޖޫރިމަނާތައް ކޮށް އެކަންކަން ކުރަމުން އެބަ ގެންދޭ. ހަމަ މި ސަރުކާރުން އެ ނިންމޭ ނިންމުމާ ގުޅިގެން އެ އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅުމެންނަށް ހަމަ ހަވާލުކޮށްފައި ކަންކަން މިހާރު ވެސް ހަމަ މި ކޮންމެ ޑިއުޓީއެއްގަ އަޅުމެން ހަމަ އެކަންކަން ތަންފީޒު ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދަން އިނގޭތޯ. މި ދެން ހަމަ އެކްސިޑެންޓްތައް މަދުކޮށް ތިބެ އަޅުމެން ފުލުހުން ފާހަގަވެގެންދޭ، ވަރަށް އިލްމީ ބޭފުޅުންތަކެއް މިހާރު ފުލުހުންގެ ލީޑަޝިޕުގަ ހާއްސަކޮށް ރާއްޖެއިން ބޭރު ބޮޑެތި ތައުލީމުތައް ހާސިލްކޮށްގެން ހުރީމަ ތިބޭފުޅުންގެ ސްޓްރެޓެޖީތަކެއް އެބަ ގެންގުޅޭ. ހާއްސަކޮށް ކުށް މަދުކުރުމަށްޓަކާ ޕްލޭންތަކެއް ހަދައިގެން ހިސާބުތަކަށް ބަލައިގެން ކަންތައްތަކެއް ކުރާކަން އަޅުމެންނަށް ފާހަގަވެގެންދޭ. ދެއްތޯ؟ ކޮބާތޯ މި އެކްސިޑެންޓްތައް މަދުކުރުމަށްޓަކާ ކުރިއަށް އޮތް 5 އަހަރަށް ތިބޭފުޅުން ކަނޑައަޅާފަ ލަނޑުދަނޑިތަކަކީ އަދި އެކަންކަން ހާސިލު ކުރުމަށްޓަކާ މައިގަނޑުކޮށް މިހާރު ފޯކަސް ކުރާ އޭރިއާތަކީ ކޮބާތޯ؟ އެކްސިޑެންޓްތައް މަދު ކުރުމަށް ދެން ހަމަ އަޅުގަނޑު ކުރިންވެސް މި ވާހަކަ ފާހަގަކޮށްލެވުނު ކަންނޭނގެ. ދެން އަޅުގަނޑު ސްޓްރެޓެޖިކް ޕްލޭނުގަސް ކަނޑައެޅިފަ އޮންނަ ކަމެއް އެއީ. އެކްސިޑެންޓް ހަމަ އާއްމުކޮށް މި އެކްސިޑެންޓްތައް ވާ ސަރަހައްދުތައް ފާހަގަކޮށްފަ އެކަންކަން ދެނެގަނެ އެ ނުރައްކާތެރިކަން ކުޑަކުރަން ކުރެވެން ހުރި ކަންކަން ކުރުމާ، އޭގެ އިތުރުން މީޑިއާ މެދުވެރިކޮށް އަޅުމެން އެކްސިޑެންޓްތަކުން މީހުން ރައްކާތެރިކުރަން އެ ކުރަންޖެހޭ މަސައްކަތް ކުރުން، އެ މައުލޫމާތު ފޯރުކޮށްދިނުމަށް އަޅުމެންގެ ތަފާސް ހިސާބު އާއްމު ކުރުން. މިހާރު އެކްސިޑެންޓްގެ ތަފާސް ހިސާބު އާއްމު ކުރާ ކަމުގަ ވެއްޖެއްޔާ ޕަބްލިކަށް އެނގޭނެތާ ދެއްތޯ މިހާރު ރާއްޖޭގެ އެކްސިޑެންޓްތައް ހުރީ ކިހިނެއްކަން، މި ކިހާ ކަންބޮޑުވުމެއްކަން މި އޮތީ މިކަމުގެ. ހަމަ ދެން އެކްސިޑެންޓްގަ މި ރައްކާތެރިވާން އެ ކުރަންޖެހޭ ކަންކަން މި މައުލޫމާތު އަޅުމެން ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް ފޯރުކޮށްދިނުމާ، ދެން ނުރައްކާތެރިކޮށް މަގުމަތީގަ މި އުޅޭ ފަރާތްތައް ފާހަގަކޮށް، އެ ފަރާތްތަކާ ދޭތެރޭގަ ހަރުކަށި ފިޔަވަޅުތައް އެޅުން ވެސް އެއީ ހަމަ އަޅުމެންގެ ސްޓްރެޓެޖިކް ޕްލޭނުގަ ފާހަގަކޮށްފަ. މި ހަރުކަށި ފިޔަވަޅު މި ފާހަގަކުރީ ނުރައްކާތެރިކޮށް އުޅޭ ފަރާތްތަކާ ދޭތެރޭ. ކޮންމެ ބޭފުޅަކު ވެސް ބޭނުންވާނެ ނުރައްކާތެރިކޮށް އުޅޭ ފަރާތްތަކާ ދޭތެރޭ ފިޔަވަޅު އެޅެން ދެއްތޯ. އެހެން އަޅުމެން ގޮތަށް ތަކުރާރުވާ ފަރާތްތަކާ ދޭތެރޭގެ ހަރުކަށި ފިޔަވަޅުތައް އެޅުމާ، އަދި އޭގެ އިތުރުން ޓްރެފިކް ކަންކަން ހަރުދަނާ ކުރުމަށް މަގުމަތީ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް މި ކޮމިޓީ އެކުލަވާލުން އެ އަޅުމެންގެ ސްޓްރެޓެޖިކް ޕްލޭނުގަ ހަމަ ފާހަގަކޮށްފަ ހުރި ކަންކަން. އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ވަސީލަތްތައް ތަރައްގީ ކުރުން، އިންސާނީ ވަސީލަތްތަކާ އުމްރާނީ ވަސީލަތްތައް ތަރައްގީކޮށް، ޒަމާނީ ވަސީލަތްތައް ބޭނުންކޮށްގެން އަޅުމެން މި ޓްރެފިކް ގާނޫނު ތަންފީޒު ކުރެވޭނެ ނިޒާމެއް ގާއިމް ކުރުން ވެސް އަޅުމެންގެ ޕްލޭނުގަ ހަމަ ކަނޑައެޅިފަ ހުރި ކަންތައްތައް އިނގޭތޯ. އާދެ، އަޅުގަނޑު އަހާލާ ހިތްވޭ މިހެން ބައްދަލުވީމަ. މި ތި ވިދާޅުވި މި ކަލަ ކުށް ކުރާ މީހުން ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އެބަ އާދޭ. މީހުންގެ ކުށް ކުރާ ޓްރެންޑަށް ކުރާ ގޮތްގޮތަށް ބަދަލު އެބަ އާދޭ. މި ހާއްސަކޮށް އަޅުމެން ރާއްޖޭގަ މި ރޭސިންނަކީ ހަމަ ވަރަށް ގިނަ ބަޔަކު ލޯބި ކުރާ ކަމެއް. މި އެކި އެކި ކަހަލަ ކާރު ގެނައުން، އެކި ވައްތަރުގެ ސައިކަލު ގެނައުން، އެކި ކަހަލަ ސްޕީޑުގެ އެއްޗެހި ގެނައުން، މިކަހަލަ ކަންކަން ފާހަގަވޭ ކިހިނެއްތޯ؟ އެކަމަ ރާއްޖޭގަ އެއްޗެހި، ރާއްޖެ މުދާ މި އެތެރެ ކުރެވެން މި ހުންނަނީ ވަކި ގޮތަކަށް މޮނިޓާ ކޮށްގެން ވަކި ހުއްދަތަކެއް ލިބިގެން ކިހިނެއްތޯ؟ ތިބޭފުޅުން ފާހަގަކޮށް ވޭތޯ ވަކި ސްޕީޑެއްގަ މިސާލަކަށް ބާރަށް ދުއްވާ ވެހިކަލް އެއްޗެހި އެތެރެ ކުރަން އުޅޭލެއް ގިނަކަން ނުވަތަ އެކަހަލަ ކަންކަން އުޅޭ ނަމަ ދެން ތިބޭފުޅުން އެކަންކަމަށް މި ތަންފީޒީ އިދާރާތަކާ ވާހަކަ ދައްކައި ހައްލު ކުރުން މިކަންކަމަށް ކިހާވަރަކަށް ފޯކަސް ކުރެވޭތޯ ހަގީގަތުގަ؟ ދެން އަޅުމެންނަށް މި ފާހަގަ ކުރެވޭނީ ތިފަދަ އެއްޗެއް ރަޖިސްޓްރީ ކޮށްގެން ދެން ނިޒާމުގެ ތެރެއަށް ނިކުތީމަ ދެއްތޯ. ދެން އަޅުމެންނަށް ހަމަ ފާހަގަ ކުރެވޭ މި ރޭސް ޖަހަން ބޭނުން ކުރާ ބައެއް ވެހިކަލްތައް ރާއްޖެ އެތެރެ ކުރާކަށް. ދެން ރާއްޖޭގަ މި ރޭސް ޖެހުމަކީ ދެން މިހާރު ކުޅިވަރެއް ގޮތުގަ ވެސް ކުރާ ކަމެއް ދެއްތޯ. އެހެން އެކަންކަން ވާގޮތަކީ އަޅުމެންނަށް އެ ފުރުސަތު އެ ފަރާތްތަކަށް ވެސް އެބަ ފޯރުކޮށްދޭ ހަމަ ކަނޑައެޅިފަ އޮންނަ ނިޒާމެއްގެ ތެރެއިން. އަޅުމެން މި ރޭސް ޖަހާ ފަރާތްތަކަށް މި އަޅުމެން އެ ސަރަހައްދެއް ބަންދުކޮށްގެން ވަކި ހުއްދަތަކެއް ރޭސް ޖަހަން އެ ބޭފުޅުން ވަކި ހުއްދަތަކެއް ހޯދާ އެކަންކަން މި ކުރަން ޖެހޭ. ދެން އަޅުމެންނަށް އެ ރޭސް ޖަހަން ބޭނުން ކުރާ ބައެއް ވެހިކަލްތައް އެތެރެކޮށްފަ ހުރިކަން ފާހަގަކުރޭ. އޭގެ އިތުރުން ހަމަ ރޭސް ޖަހަން ބޭނުން ކުރާ ބައެއް ވެހިކަލްތަކަށް ގެންނަން ޖެހޭ މޮޑިފިކޭޝަންތައް ގެނެސް އެކަމަށް ހާއްސަކޮށް ބޭނުން ކުރާކަން އެބަ ފާހަގަ ފާހަގަކުރެވޭ. އެ ދެން އަޅުމެންނަށް މި ފެންނަނީ މިސާލަކަށް އެތެރެވެގެން އެއްޗެއް ރަޖިސްޓްރީވެގެން ނިޒާމު ތެރެއަށް ނިކުތީމަ އަޅުމެން މި އަޅުމެންނަށް މި ފެންނަނީ އިނގޭތޯ. ދެން އެގޮތަށް ފާހަގަކުރެވިފަ އެބަހުރި. ދެން އެހެންނަމަވެސް ވާގޮތަކީ އަޅުމެންނަށް ރޭސިންއަކީ ދެން ހަމަ ބައެއްފަހަރު ރާއްޖެ ބައިނަލްއަގުވާމީ ގޮތުން ބައިވެރިވާ ކުޅިވަރުތަކެއް ވީމަ އަޅުމެން ފާހަގަކޮށްފަ މިއޮތީ އަޅުމެން މި ކަނޑައެޅިފަ އޮންނަ ނިޒާމުގެ ތެރޭގަ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް އަޅައިގެން އެބޭފުޅުން ކުރާކަމުގަ ވެއްޖާ މައްސަލައެއް ނެތޭ. ދެން މި ރާއްޖޭގަ ވެސް މިހާރު ދެން ސަރުކާރުގެ ވެސް ވަރަށް ބޮޑު ވައުދެއްކަންނޭނގެ އެއީ ރޭސިން ޓްރެކެއް ދެއްތޯ؟ އަޅުގަނޑު އެކަހަލަ ވާހަކަ އަޑުއެހިން. ރޭސިން ޓްރެކެއް، ޒުވާނުންނަށް ހަމަ ރޭސިން ޓްރެކެއް ހަދާދީ، ޒުވާނުންނަށް ރޭސް ޖެހޭނެ އިންތިޒާމްތައް ފުރިހަމަ ކޮށްދިނުން. އެހެންވީމަ އަޅުގަނޑު ވެސް މަސައްކަތް މި ކުރަނީ އެ ޒުވާނުންނަށް އެ ފުރުސަތު ދީގެން. އެހެންނަމަވެސް އޭގެ ސަބަބުން ނުވާނެ މަގުމަތި ބޭނުންކުރާ އެހެން ފަރާތްތަކަށް ނުރައްކާވެގެން. އެހެންވީމަ ފާހަގަކުރެވޭނެ ހުޅުމާލޭގަ ވެސް އާއްމުކޮށް މީހުން ބޭނުން ނުކުރާ މަގުތަކެއް ބަންދުކޮށްގެން، އަޅުގަނޑުމެން އެހީތެރިކަމާއެކު ބަންދުކޮށްގެން އެ ފުރުސަތުތައް އެބަ ފޯރުކޮށްދޭ. އެ ރޭސިންއަށް އަޅުގަނޑުމެން އަސްލު ކޮށްދޭ ކަންތައްތަކަކީ. އާދެ، އަޅުގަނޑު އަސްލު ޕްރޮގްރާމް ހަމަ ނިންމާލާ ވަގުތު ހަމަ ކައިރިވާތީ އެއްގެ އަޅުގަނޑު ހަމަ ނިންމާ ކުރު ފަހު ސުވާލެއް ގޮތުގަ އަހާލަން ބޭނުން. ވަރަށް ގިނަ މަސައްކަތްތައް ތިބޭފުޅުން ތި ކުރައްވަނީ ހޭލުންތެރި ކުރުވާ މި ކަންކަމަށް. މި ވަރަށް ގާތުން ފެނިފަ ހުންނާނެ އެކްސިޑެންޓްތައް ހިނގާ ހާލަތު، އެ ހާލަތު ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. ކިހިނެއްތޯ ނިންމާ ކުރިން ކޮބާތޯ އާއްމުންނަށް ދެން މި އެކްސިޑެންޓްތަކާ ގުޅިގެން ވެހިކަލް ދުއްވާ ފަރާތްތަކާ މަގުތައް ބޭނުން ކުރާ ފަރާތްތަކަށް މި އާއްމުންނަށް ކޮށްލައްވަން ބޭނުންވާ އިލްތިމާސަކީ ކޮބާތޯ؟ ދެން ހަމަ މި ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ އަބަދުވެސް ގަބޫލު ކުރާށޭ ތިމާގެ ސަބަބުން އެހެން މީހަކަށް އެފަދަ ދެރަ ނިކަމެތިކަމެއް ނުދީ ވޭތޯ މަސައްކަތް ކުރާށޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރޭ މިހާރު މިސާލަކަށް ހިނގާ ބަލަމާ ސޯޝަލް މީޑިއާ ބައެއް މިސާލަކަށް އެބަ ފެނޭ އެކްސިޑެންޓްތަކުގަ އަނިޔާ ލިބިފަ ހުރި ފަރާތްތައް އެހީއަށް އެދި އާދޭސް ކުރާތަން. އެހެން ނޫންތޯ؟ އެހެންވީމަ މި ދަރަޖައަށް މީހަކު އަސްލު ދުއްވާލުމުގެ ކުރިން އަޅުގަނޑުމެން އެބަ ޖެހޭ ވިސްނާލަން. ގަސްތުގަ ކުރާ ކަމެއް ނޫން އެއީކީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިހާރު ހިނގާ ބަލަމާ އޮފީހަށް ދާ ގަޑީގަސް ބާރު ބާރަށް ދުއްވާލާ މި ދެން އަވަހަށް އޮފީހަށް ދާން. އެހެންނަމަވެސް އެ ވަގުތު ލާ ކުރިޔާ ލާފަ އަޅުގަނޑުމެން ނިކުތީމަ އެ ނުރައްކާތެރި ހާދިސާތައް ހިނގުމުގެ ފުރުސަތު ކުޑަވާނެ. އެހެންވީމަ މި އަޅުގަނޑު ހަމަ އިލްތިމާސަކަށް ކޮށްލަން ބޭނުންވާ ކަމަކީ، ތިމާގެ ސަބަބުން އަނެކާޔަށް އެފަދަ ވޭނެއް ތަހައްމަލް ކުރިޔަ ނުދީ ވޭތޯ ކޮންމެ ފަރާތަކުން މަސައްކަތް ކުރާށޭ. ދެން ހަމަ މަގުމަތީގަ އުޅޭ ފަރުދީ ޒިންމާ އަދާކޮށް، މަގުމަތި ބޭނުންކުރާ ފަރާތްތަކަށް އިޙްތިރާމް ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް ބައެއްފަހަރު އެބަ ފެނޭ މީހަކު ކިރިޔާ ކުށެއް ކޮށްލާ ނޫނީ މީހަކަށް ނޭނގިވެސް ކަމެއް ކޮށްލާ. ބައެއްފަހަރު މި އެންމެ ރަނގަޅު ނޫން ބަހުރުވަތައް ބޭނުންކޮށްގެން މީހުންނާ ދިމާ މުހާތަބު ކުރެވޭތަން ވެސް އެބަ އާދެ. މަގު ބޭނުންކުރާ ދިމާވާނެ ދަތިވާ ފަހަރުތައް ވެސް. އެހެންވީމަ ކެތްތެރިވާން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ މި މަގުތަކަކީ ވަރަށް ކުދި ވަރަށް ވެހިކަލްތައް ގިނަ. ކުޑަކޮށް މަޑުކޮށްލަން ޖެހޭ ފަހަރުތައް އަންނާނެ. އެހެންވީމަ އެ ފަހަރުތަކުގަސް ކެތްތެރިކަމާއެކު މަޑުކޮށްލާ އަޅުގަނޑުމެން މަގުމަތީގަ އުޅޭ އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރާ އަޚުލާގު ރަނގަޅު ބަޔަކަށް އެބަ ޖެހޭ ވާން އިނގޭތޯ. އާދެ. ހަމަ ވަރަށް މުހިއްމު މައުލޫމަކަށް އަޅުގަނޑު މި ހަފްތާ މި ވާހަކަ ދެއްކެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑަށް ތި ދެއްވާ ވަގުތުކޮޅަށްޓަކައި. އާދެ، މި ހަފްތާ އަޅުގަނޑުމެންނަށް މި ހާއްސަކޮށްލެވުނީ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ކޮންމެ މީހަކަށްވެސް ގުޅުން އޮތް އެއް މައުލޫއަކަށް. މި މަގުމަތީގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަކީ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ބޭނުންވާ ކަމެއް. އަޅުގަނޑުމެން ކޮންމެ މީހަކަށްވެސް އެ މުހިއްމު ކަމެއް. އެހެންވީމަ އެ ރައްކާތެރިކަން ލިބޭނީ އަޅުގަނޑުމެންގެވެސް އެ ފަރުދީ ޒިންމާ އަދާކޮށްގެން. ކޮންމެ ސައިކަލެއް ފަހަތުގަ، ކޮންމެ މީހެއްގެ ފަހަތުގަ ފުލުހަކު ނުހުންނާނެ. އަދި އެހެން ތަންފީޒީ އިދާރާތަކުވެސް ނުހުންނާނެ. އަޅުގަނޑުމެންގެ އަމިއްލަ ޒިންމާ ވެސް އަދާކުރަން ޖެހޭ. މި ހަފްތާ ޕްރޮގްރާމް ބެލެވުނު ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދަންނަވަން. އަންނަ ހަފްތާގެ އާ ޕްރޮގްރާމަކުން ބައްދަލުކޮށް އުއްމީދުގަ ވަކިވެލަން. ޕްރޮގްރާމް ބެލެވުނު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.